52 ހަފްތާ، ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އައްސަލާމު ޢަލައިކުމް. ކާމިޔާބުގެ 52 ހަފްތާ މި ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. ޕްރޮގްރާމާއެކު ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު ޢަބްދުﷲ މުޢާޒް. މި ޕްރޮގްރާމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ ސަރުކާރުގެ ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ ކުރެއްވި މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލްތައް ހިމަނާލައިގެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން އަންނަ ޕްރޮގްރާމެއް. މިގޮތުން ކޮންމެ ދުވަހަކުވެސް ތިބޭފުޅުންނާ ހަމަޔަށް މިދަނީ ދައުލަތުގެ ވުޒާރާތަކުގެ މައުލޫމާތުތައް ހިމަނާލައިގެން، އެ މައުލޫމާތު ނުވަތަ އެ ވުޒާރާތަކުން ކުރިއަށް ގެންދިޔަ މުހިއްމު މަސައްކަތްތަކާ ހޯދާފައިވާ ކުރިއެރުންތަކުގެ ތަފްސީލްތައް ހިމަނާލައިގެން ތިބޭފުޅުންނާ ހަމަޔަށް ހިއްސާކޮށްލަމުން. އަދި އެގޮތުން މި ޕްރޮގްރާމް މި ހާއްސަކޮށްލަނީ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކަށް. އަދި އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ބަލާލާއިރުގަ ދަތުރުފަތުރުގެ ނިޒާމަކީ މުހިއްމު ނިޒާމެއް. އަދި ރާއްޖޭގެ މައިގަނޑު ގޮތެއްގަ ދަތުރުފަތުރުގެ ތިން ނިޒާމެއް މި ގާއިމް ކުރުން، ތިން ނިޒާމެއް ބޭނުން ކުރަމުން މިދަނީ. އެއީ ވައިގެ އުދުހުންތަކުގެ އިތުރުން އަޅުގަނޑުމެން އެއްގަމު އަދި ކަނޑުގެ ދަތުރުފަތުރުގެ ނިޒާމް. އަދި މި ދާއިރާތަކުން ކުރިއެރުން ނުވަތަ ތަރައްގީ ގެނެސްދިނުމަކީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ މުހިއްމު ވަޢުދެއް. އަދި މުހިއްމު ސިޔާސަތުތަކެއް މި ދާއިރާއިން ކަނޑައަޅާފައި އެބަހުރި. އެހެންކަމުން ތިބޭފުޅުންނާ ހަމަޔަށް މި ދާއިރާތަކުން ކުރެވޭ މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލްތައް ހިއްސާކޮށްލަމުން ގެންދާނަން. އަދި ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާގެ ފަރާތުން ޕްރޮގްރާމްގަ ދެބޭފުޅަކު މި ބައިވެރިވެވަޑައިގަންނަވަނީ. އެގޮތުން ޕްރޮގްރާމްގަ މި ބައިވެރިވެވަޑައިގަންނަވަނީ އެ ވުޒާރާގެ ޑެޕިއުޓީ މިނިސްޓަރ އަލީ މުޙައްމަދު އަދި ޑިރެކްޓަރ ހުސެން ނަޒީރު. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ. ޝުކުރިއްޔާ. ދަތުރުފަތުރުގެ ނިޒާމަށް ބަލާލާއިރުގަ ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންގެ ރާއްޖޭގެ މުހިއްމު ނިޒާމެއް މި. ދެން މާލެ ސަރަހައްދުގެ އެބަހުރި ދަތުރުފަތުރުގެ ނިޒާމުގެ ތެރެއިން ކުރިއެރުން ހޯދަން ޖެހޭ ނުވަތަ މައްސަލަތަކެއް ހައްލު ކުރަން ޖެހޭ ކަންކަން. ޒަމާނުއްސުރެ މި ދާއިރާގަ ހުރި މައްސަލަތަކެއް ވެސް އެބަހުރި. ދެން ސަރުކާރުން ކޮންމެއަކަސް މި ދާއިރާގަ ހުރި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ މުހިއްމު ވަޢުދުތަކެއް ނުވަތަ ސިޔާސަތުތަކެއް އެކަށައަޅަމުން އެބަދޭ. ތަފްސީލުތަކަށް ޖެހިލުމުގެ ކުރިން އަޅުގަނޑު ހިތަށް އަރާނެ އެންމެ ފުރަތަމަވެސް ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ ނުވަތަ އަހަރެއްހާ ދުވަހުގެ ތެރޭގަ ކުރެއްވި މުހިއްމު މަސައްކަތްތަކެއް ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ، މި ދާއިރާ ސިފަކުރައްވާނެ ގޮތެއް ކޮބައިތޯ؟ ޝުކުރިއްޔާ. އާދެ، މި އަޅުން މި ކާމިޔާބު 52 ހަފްތާގެ މި ޕްރޮގްރާމުގަ އަޅުމެންގެ މުއައްސަސާއިން ވުޒާރާއިން ކުރަމުން ގެންދާ މަސައްކަތުގެ މައުލޫމާތު ހިއްސާކޮށްލުމަށް އަޅުމެންނަށް ފުރުސަތު ދެއްވީތީވެ. އަދި ހަމަ އެހެންމެ މި އަޅުމެން މި ފާހަގަކުރަމުން ގެންދަނީ ކާމިޔާބުގެ 52 ހަފްތާ. ހަގީގަތުގަ ފާއިތުވެދިޔަ އެއް އަހަރު ދުވަހުގަ ސަރުކާރުން މިވަނީ ވަރަށް ބޮޑު ކާމިޔާބީތަކެއް ހޯދާފަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ، ހާއްސަކޮށް ދަތުރުފަތުރުގެ ދާއިރާއިން ވެސް. އެހެންވީމަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ފެށުމުގެ ކުރިން އެކަމަށްޓަކާ ހަމަ އަޅުގަނޑުމެންގެ މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ މިނިސްޓަރ މުޙައްމަދު އަމީނަށް ރައީސްގެ ލަފާފުޅާ އިރުޝާދާ އެކީގަ މި ދާއިރާ ކުރިއެރުމަށްޓަކާ ކުރަމުން ގެންދާ ބުރަ މިންނެތް މަސައްކަތް ފާހަގަކޮށް އެމަނިކުފާނަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ދެން އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ އަޅުގަނޑުމެން މި ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާއިން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ގިނަ ގުނަ ކާމިޔާބީތަކެއް ހޯދިފަ ވެއްޖެ. އެގޮތުން ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް މާލެ އޭރިއާ، މާލެ ސަރަހައްދުގަ އެންމެ ބޮޑަށް މި މަގުތަކުގެ މި ތޮއްޖެހުމަށް ހައްލު ހޯދުމުގެ ގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ މިހާރުވެސް އަޅުގަނޑުމެން ހަމަ ކުރިއަށް ގެންދާ ޑީކޮންޖެޝަން ޕްރޮގްރާމެއް އެބަ. ހަމަ އެގޮތަށް މި މާލޭގެ މަގުތަކުގަ މި ޕާކު ކުރުމުގެ ކަންތައްތައް މި އޮންނަނީ ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވެފަ. އެހެންވީމަ، އެ މައްސަލަޔަށް ހައްލު ހޯދުމުގެ ގޮތުން އަޅުގަނޑުމެން މި ދާދި ފަހަކުން އަޅުގަނޑުމެން ވާނީ މި މިނިސްޓްރީން ހަމަ މި ޕާކިން ބިލްޑިންގްތަކެއް އެޅުމުގެ މަސައްކަތް ވެސް މިހާރު ވާނީ އެޗްޑީސީއާ އެކީގަ އެމްއޯޔޫއެއްގަ ސޮއިކުރެވި، 16 ޕާކިން ބިލްޑިންގްގެ މަސައްކަތެއް ފެށުމުގެ އެޗްޑީސީއާ އެކީގަ ސޮއިކުރެވިފަ ވަނީ. އޭގެ އިތުރުން ވެސް މި ޕާކިންގެ މައްސަލައަށް ހައްލު ހޯދުމުގެ ގޮތުން އަޅުގަނޑުމެން މިހާރުވެސް ވާނެ މިހާރުވެސް މި ދުއްވާ ޓެކްސީތަކާ އަމިއްލަ ފަރާތްތަކުން ދުއްވާ ކާރުތަކާ ހަތަރު ފުރޮޅުލީ އެއްޗިއްސަށް ވަގުތީ ޕާކިން ނެއް އަޅުގަނޑުމެން ވާނެ ހަމަޖައްސަ ދީފަ މި ހުޅުމާލޭ ފޭސް 1ގަ މި ޕޮލިސް ޓަވަރުގެ ކުރިމަތީގަ މި ސަހަރާޔާ ދިމާލުގަ އެތަނުގަ އަޅުމެން ވާނެ. މިހާރުވެސް އެތާގަ ހަމަ މި ބޭފުޅުން ބޭނުން ކުރައްވަމުން. އަދި އޭގެ އިތުރުން މި އަޅު ފާހަގަކޮށްލަން ބޭނުން ހަމަ މި ޕާކިންގ މައްސަލައަށް ހައްލެއް ހޯދަދިނުމުގެ ގޮތުން އަޅުމެން އެކަލަ މި މާލޭގަ އެބަހުރި އެހެން ޒޯންތަކަށް ރަޖިސްޓްރީ ކޮށްގެން ދުއްވާ ބައެއް، ކޮށްފަ ހުރި ބައެއް އުޅަނދުތައް ވެސް އެބަހުރި މަގުމަތީގަ. އަދި ހަމަ އެހެންމެ ރަޖިސްޓްރީ ނުކޮށް ހުރި ބައެއް އުޅަނދުތައް ވެސް މަގުމަތީގަ އެބަހުރި. އެހެމަ އެ އެއްޗެހި މަގުމަތިން ނަގާ ބެހެއްޓޭނެ ޕާކިން، ޕާކް ކުރާނެ ވަގުތީ ތަނެއް އަޅުންމެން ވާނެ މިހާރު ހަމަޖައްސަދީފަ ފޭސް 2ގަ. އެތަނުގަ ބޭނުންވެސް ހަމަ އާއްމު ރައްޔިތުން އެދަނީ ކުރަމުން. އެހެމަ އެތަނުން އަޅުންމެން އެ ބޭފުޅުން އެތަނުގަ އެ އެއްޗެއް ރަޖިސްޓްރީ ކޮށްފައި ޒޯނަށް ރަޖިސްޓްރީ ކުރަންދެން ނުވަތަ ރަޖިސްޓްރީ ނުކުރެވި އޮތް އުޅަނދެއް ރަޖިސްޓްރީ ކުރަންދެން އެ ސަރަހައްދުގަ އެ ބޭފުޅުންނަށް އޭތި ޕާކް ކުރެވޭނެ ގޮތް ހަމަ އެވަނީ ހަދާދީފަ. ދެން ހަމަ އެގޮތަށް އަޅުންމެން މި ސަރުކާރާ ހަވާލުވެގެން އައިރުގަ މި ގާނޫނީ އިމުގެ ތެރެއިން ބޭރުން މި އުޅަނދުތައް ރަޖިސްޓްރީ ވަރަށް ބޮޑު ކަމަކަށް ވެފައި ކަމެއް ހަގީގަތުގަ މި މައްސަލައެކޭ، އެހެން ނޫންތޯ؟ އެހެމަ އެކަމަށް އަޅުގަނޑު މިހާރު ވަނީ ހަމަ ނިމުމެއް ގެނެއްސަ. އެހެމަ މި މިނިސްޓަރގެ ވަރަށް ހަމަ ވަރަށް ރަނގަޅު، ހަރުދަނާ ވިސްނުންފުޅަކާ އެކީގަ މިހާރު އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެން ހަތަރު ފުރޮޅުލީ އުޅަނދު އަދި މި ގާނޫނީ އިމުގެ ތެރެއިން ބޭރުން އެ ރަޖިސްޓްރީ ކުރުމުގެ ކަންތައްތަކެއް މިހާރު މި މިނިސްޓްރީ ތެރެއިން ހިނގަމުންނެއް ނުގެންދާނެ. މީ އަޅުމެންނަށް ހޯދުނު ހަމަ މި ވަރަށް ބޮޑު، ހަމަ ވަރަށް ބޮޑު ކާމިޔާބެކޭ އަޅުގަނޑު ދަންނަވާނީ. މި ދެން އަޅުމެން ފާހަގަކޮށްލީ ހަމަ ލޭންޑުގެ ސައިޑުން ހުރި ބައެއް ކަންތައްތައް. ދެން ހަމަ އަދި އޭގެ އިތުރުން ހަމަ ބައެއް ކަންތައްތައް އަނެއް ނަޒީރު ވެސް ހަމަ ފާހަގަކޮށްލީ. ނަޒީރު ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ މި ކުރެވުނު މަސައްކަތްތައް ސިފަކުރައްވާނެ ގޮތަކީ؟ އަދި ދެންމެ ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަކުރެއްވިހެން، މި އެއްގަމާ ކަނޑާ އަދި ވައިގެ މި ދަތުރުފަތުރާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެންގެ މިނިސްޓްރީ ތެރޭގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިގެން ދިޔަ. އަޅުގަނޑު މިނިސްޓާގެ ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން ކުރެވުނު އެއްކަމެއް ގޮތުގައި ދެންމެ ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަކުރެއްވި އެއްގަމު ދަތުރުފަތުރާ ގުޅޭ ގޮތުން ކުރިޔަށް ގެންދިޔަ ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިގެން ގޮސް އެބަހުރި. އަދި ހަމައެހެންމެ ވަރަށް ގިނަ ކާމިޔާބީތަކެއް އޭގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. އަޅުގަނޑުމެން މާލޭގަ މި ދިރިއުޅޭ ހުރިހާ ރައްޔިތުން ވެސް އެދި އެދި ތިބި ކަންތައްތަކެއްގެ ފެށުން އަޅުގަނޑުމެންނަށް މި ފެނިގެން މިދިޔައީ. އެ ކަމަކީ ކުރިޔަށް އޮތްތާގަ އަޅުގަނޑުމެންނަށް ހަގީގަތަކަށް ވެގެން ދާނެ ކަންތައްތައް ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަންޖެހޭ. ހާއްސަކޮށް މުޅި މާލެ އެއްކޮށް ތޮއްޖެހިގެން ގޮސް އޮތް އޮތުމަށް ހައްލެއް ހޯދުމަށްޓަކާ މި ފެށިގެން ދިޔަ މާލެ ފަހި ޕްރޮގްރާމަކީ އަޅުގަނޑުމެން ހަމަ ހުރިހާ ރައްޔިތުން ވެސް ގަބޫލުކުރާނެ އެއް ކަންތައްތައް. އެއީ މި ދާއިރާއިން އަންނަ އެންމެ ބޮޑު އެއް ފަސޭހަކަމަށް އަޅުގަނޑުމެން ވެސް ގަބޫލުކުރަން. ހަމަ އެއާއެކު ކަނޑުދަތުރުފަތުރާ ގުޅޭ ގޮތުން ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް މި ދުވަސްތަކުގެ ތެރޭގަ ކުރެވިގެން ދިޔަ. އޭގެ ތެރެއިން ވަރަށް ބޮޑު އެއްކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ފާހަގަކުރަންޖެހޭ ކަމަކީ، ސީފޭރާސް އައިޑެންޓިޓީ ޑޮކިއުމަންޓް މި ރާއްޖެއިން ބޭރު ބޮޑެތި އާގުބޯޓް ފަހަރުތަކުގަ މަސައްކަތް ކުރާ އަނެއް ސީމަނުން ނޫނިއްޔާ ބޯޓް ދަތުރުކުރާ މީހުން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ މި ވޭތުވެދިޔަ 3 އަހަރު ދުވަހުގެ ތެރޭގަ އެމީހުންގެ ވަޒީފާ ގެއްލިގެން އެމީހުން މަސައްކަތަށް ނުގޮސް ނުދެވި ތިބި ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. ހާއްސަކޮށް މި ރިޔާސީ އިންތިހާބު ދުވަސްވަރު އެމީހުން ކުރަމުން ދިޔަ އާދޭސްތަކުގެ އަޑު އަޅުގަނޑުމެންނަށް މީޑިއާތަކުގެ ތެރެއިން ފެނިގެން ދިޔަ. އެމީހުންނަށް ވަޒީފާތަކަށް ބޯޓްތަކަށް ނުދެވި، އެހެން ގައުމުތަކުން އެމީހުން ގަބޫލު ނުކޮށް ތިބި ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ. އެހެންނަމަވެސް، މި ސަރުކާރު ހަވާލުވެ އެންމެ ފުރަތަމަ ކަމެއްގެ ގޮތުގައި އެންމެ އިސްކަމެއް ދީގެން އަޅުގަނޑުމެން މިނިސްޓަރ ކުރެއްވި އެއްކަމަކީ، މި މީހުންނަށް ހައްލުތަކެއް ހޯދަދިނުން. އެގޮތުން ސީފޭރާސް އައިޑެންޓިޓީ ޑޮކިއުމަންޓު ވަރަށް ހާއްސަ އިސްކަމެއް ދީގެން އަޅުގަނޑުމެން މިނިސްޓްރީ ތެރޭގަ މަސައްކަތްކޮށް އަޅުގަނޑުމެންނަށް އެކަންކަން ކުރެވިގެން ގޮސް، މިހާރު އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ތިބި އާގުބޯޓް ފަހަރުތަކުގަ މަސައްކަތް ކުރާ ހުރިހާ މީހުންނަކީ އެމީހުންނަށް ވަޒީފާ ލިބޭނެ ގޮތަކަށް މަގުފަހިވެގެން ގޮސް އޮތް ކަމެއް. ހާއްސަކޮށް އަޅުގަނޑުމެންނަށް ހަމަ އޭރު މި ބުނާހެން އެ ވަޒީފާއެއް ނުދެވި މި ތިބުން ޖެހުނު ގޮތަކީ، ދުނިޔޭގެ ގިނަ ގައުމުތަކުގަ މި ބޯޓް ފަހަރުތަކުގަ މި ސީފޭރާސް އައިޑެންޓިޓީ ނެތުމުގެ ސަބަބުން އެމީހުން އެދާ ބޯޓް އެއްކޮށް ހިފަހައްޓާ ބޮޑެތި ޖުރުމަނާތަކެއް ކުރުމުގެ ސަބަބުން ދުނިޔޭގެ ގައުމުތަކުން އަޅުގަނޑުމެންގެ ސީމަނުން ގަބޫލު ނުކޮށް ހުއްޓާލި ހުއްޓާލުމަށް އެ ގެނެވުނު ބަދަލު އެއީ އަޅުގަނޑުމެންގެ ސީމަނުން އެންމެ ބޮޑަށް ގަބޫލުކުރާ އެއްކަންތައް. ދެވަނަ ކަމެއް ގޮތުގަ އަޅުގަނޑު ފާހަގަކޮށްލާނީ ބެއާބޯޓް ރަޖިސްޓްރީ ކުރުން. ބެއާބޯޓަކީ އެހެން ގައުމެއްގެ ރަޖިސްޓްރީގަ އޮވެ، އަދި އެ އުޅަނދު ރާއްޖޭގަ ބޭނުން ކުރެވޭ ގޮތަށް ހަދައިގެން އޮޕަރޭޓް ކުރާ އެއްޗެއް. އެ އުޅަނދު ފަހަރުތަކަކީ އޭރު ބޭނުން ކުރަމުން މި އަންނަނީ ޑިއުޓީ އެގްޒެމްޕްޓް ކޮށްގެން މިތާގަ ރައްޔިތުންނަށް ނަފާ ލިބޭނެ ގޮތަކަށް އެކަންކަން ކުރެވިގެން ދިޔައީ. އެހެންނަމަވެސް ކުރިން އެ 31 ޑިސެމްބަރ 2023ގެ ނިޔަލަށް މުޅި އެ ރެޖީމް އެއްކޮށް ނިންމާ ހުއްޓާލާ ގޮތަށް އޮތުމަށް ކުރީގަވެސް އޮތް ގޮތަށް އިތުރަށް އެ ކަންކަން ކުރެވޭނެ ގޮތަކަށް މަގުފަހި ކުރެވިގެން ދިޔަ. އޭގެ ބޭނުމަކަށްވީ ބޮޑެތި ޕްރޮޖެކްޓްތަކަށް މި ގެންނަ އެހެން ގައުމުތަކުގެ ރަޖިސްޓްރީގަ ހުންނަ އުޅަނދުފަހަރުތައް އެ ރަޖިސްޓްރީ ބާތިލްކޮށްފަ އަލުން އަނެއްކާވެސް އިތުރަށް ރަޖިސްޓްރީ ކުރުމަކީ އެއީ ވަރަށް ބޮޑު ޕްރޮސެސްއެއްގެ ތެރެއިން ހިނގާ ކަމަކަށް ވެފަ، ބޮޑެތި ތަރައްގީގެ މަޝްރޫއުތަކަށް ބޭނުންވާ މި ބޮޑެތި އުޅަނދުފަހަރުތައް މި ރާއްޖޭގެ މި މަޝްރޫއުތަކަށް ފަހިކުރުމަށްޓަކާ އެކަން ކުރުމަކީ މުހިއްމު ކަމެއްކަމަށް ދެކިގެން އަޅުގަނޑުމެން މިނިސްޓަރ ކުރިއަށް ގެންދިޔަ މަސައްކަތެއްގެ ގޮތުން އެކަންތައްތައް ވެސް އަޅުގަނޑުމެންނަށް ފަހިވާ ގޮތަށް ކުރެވިގެން ދިޔަ އެއީ އެއްކަންތައް. ދެން އޮތް ކަމަކީ ހަމަ އަޅުގަނޑު ކުރީގަސް ފާހަގަ ކުރިހެން އުޅަނދުފަހަރުތަކުގަ މަސައްކަތް ކުރާ އޮފިސަރުންނާ އަދި ކްރޫންނަށް ބޭނުންވާ އެމީހުންނަށް މިދޭ ބައިނަލްއަގްވާމީ ސަނަދު، އެ ސަނަދު ދިނުމަށްޓަކާ ކޮންމެސް ވަރެއްގެ ހުއްޓުންތަކެއް އުނދަގޫތަކެއް ހުރި ހުރުމަށް އެ ސީއޯސީ ދިނުމުގެ މަސައްކަތް އިތުރަށް ފުޅާކޮށް، އެކަންތައްތަކަށް އިތުރު ޕްރޮސެސްތަކެއް ގެނެވި އަޅުގަނޑުމެން އެ ރައްޔިތުންނަށް ނޫނިއްޔާ މި ފަޅުވެރިންނަށް އެމީހުންގެ ވަޒީފާގެ ފުރުސަތުތައް ކުރިއަށް ދެވޭނެ ގޮތަކަށް ޕްރޮސެސްތަކެއް ބަދަލުކޮށް، އެމީހުންނަށް އެމީހުންގެ ސީއޯސީ މައްޗަށް ޖެއްސޭނެ ގޮތަކަށް ހަދާ އެކަންކަން ފަހިވެގެން ދިޔަ. އޭގެ ސަބަބެއްގެ ގޮތުން މި ސަރަހައްދުގަ ނޫނިއްޔާ ރާއްޖޭގަ މިހިރަ ބޮޑެތި އުޅަނދުފަހަރުތަކާ އަދި ބޭރުން މި ދަތުރު ކުރުވާ މި އުޅަނދުފަހަރުތަކަށް މި މީހުންނަށް ވަޒީފާއަށް ދިޔުމުގެ ފުރުސަތުތަކަށް ހުޅުވިގެން ދިޔަ. މީގެ އިތުރަށް އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ފާހަގަކުރާ އެއްކަމަކީ، އާރްޓީއެލް ފެރީގެ ނިޒާމް، ހައި ސްޕީޑް ފެރީގެ ނިޒާމް ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް މި ސަރުކާރުން ވެސް ހަމަ ކުރިއަށް ގެންގޮސް، ނޫނު އަތޮޅުގަ އަޅުގަނޑުމެން ފެރީގެ ހިދުމަތްތައް ފެށިގެން ދިޔަ ދިޔުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ހަމަ މި ހިދުމަތްތައް ކުރިއަށް ގެންގޮސް ހުއްޓުމަކާ ނުލާ ކުރިއަށް ގެންދާނެ ކަމުގެ ފެހި ސިގްނަލެއް ލިބިގެން ދިޔަ. އެކަމަށްޓަކާ ރައްޔިތުން އެ އުފާ ކުރަމުން އެދަނީ. މި ފެރީގެ ނިޒާމުގެ ސަބަބުން ރައްޔިތުންނަށް އެތައް ފަސޭހަތަކެއް ލިބިގެންދަނީ. ހަމަ އެއާއެއްކޮށް ނޫނު އަތޮޅު ފެށުމާ އެއްކޮށް އަދި އެހެން ސަރަހައްދުތަކުގެ އެ ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް ހަމަ މިހާރު މި ސަރުކާރުން ކުރަމުން މިގެންދަނީ. އެއާއެއްކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދިޔައީ މި ހުރިހާ ކަންތައްތަކާ އެއްކޮށްވެސް ލޯކަލް އުޅަނދުފަހަރުތައް، ރާއްޖޭގެ އެތެރޭގަ މި ދުއްވާ އުޅަނދުފަހަރުތަކަށް ކޮންމެ އަހަރަކު އަޅުގަނޑުމެން އެ އުޅަނދުފަހަރުތަކުގަ މި ހުންނަންޖެހޭ ސަލާމަތީ ކަންތައްތައް ހުރީ ރަނގަޅަށްތޯ ބެލުމަށްފަހު އަޅުގަނޑުމެން މި ދޫކުރަމުން ދިޔައީ ކޮންމެ އަހަރަކަށް ސެޓްފިކެޓެއް. ދިނީމަ މިވާގޮތަކީ އަހަރު ނިމޭއިރު އެ 12 މަސް ދުވަސް ހަމަވާއިރު މީހުން މި ތިބެނީ އަނެއްކާވެސް ސަރވޭއެއް ހުށަހަޅައިގެން އެ ތަންކޮޅެއް އުނދަގޫ ގޮތެއްގަ އޮއްވާ އަޅުގަނޑުމެން ދުނިޔޭގެ އެހެން ގައުމުތަކުގަސް އެކަން ކުރާ އުސޫލުން 5 އަހަރު ދުވަހުގެ މުއްދަތަށް ސެޓްފިކެޓްތައް ދޫކޮށް، ހަމަ ކުރިއެކޭ ވެސް އެއްގޮތަށް އަހަރަކު އެއްފަހަރު އުޅަނދުފަހަރުތަކު ހުންނަންޖެހޭ ކަންކަން ހުރިތޯ ބަލާ، އެ އުޅަނދުފަހަރުތަކުގެ ސަލާމަތީ ސެޓްފިކެޓްތަކަށް އެންޑޯސް ކުރަމުން މިދިޔައީ. މާނައަކީ ކުރީގަ 12 މަސް ދުވަހަށް ދެމުން އައި ސެޓްފިކެޓަށް އެމީހުންނަށް އިތުރަށް މި ލިބިގެން ދިޔައީ، 12 މަސް ހަމަވުމުގެ ކުރިއަށް 3 މަސް ދުވަހުގެ ތެރޭގަ ނޫނިޔާ 12 މަސް ހަމަވުމަށްފަހު ފަހަތަށް އަންނަ 3 މަސް ދުވަހުގެ ތެރޭގަ މުޅިއެކު ޖުމްލަ 6 މަސް ދުވަސް އެމީހުންނަށް އެ ލިބިގެން އެ ދިޔައީ އުޅަނދު ފަހަރުތައް ސަރވޭ ކުރުމުގެ ޕްރޮސެސް. މާނައަކީ އަޅުމެން މާލޭގެ ސަރވޭ ކުރާ މީހަކު އެ އުޅަނދު އެހެން އަތޮޅެއްގަ ނޫނިޔާ ހާ އަލިފްގަ އޮއްވާ އެ އުޅަނދު ސަރވޭ ކުރުމަށްޓަކާ އުޅަނދު މިކޮޅަށް ގެންނަން އިތުރު ވަގުތު އެމީހުންނަށް ލިބިގެން އެ ދިޔައީ. ކުރީގަ މި އޮންނަ ގޮތުން 12 މަސް ހަމަވީމަ އެމީހުން ޖުރުމަނާ ވެގެން ދާ ދިޔުމަށް އަޅުމެންނަށް މި ދެވުނީ އިތުރު ފަހިކަމެއް ދެވިގެން މިދިޔައީ. އެހެންވީމަ މިކަހަ ކުރީގަ ހުރި އުނދަގޫ ކަންތައްތަކަށް ފަހި ކަންތައްތަކެއްގެ ގޮތުގަ އަޅުމެންނަށް މި ކަނޑު ދަތުރުފަތުރުގެ ދާއިރާތަކުގެ ތެރެއިން ވެސް ފުރުސަތު ހޯދާ ދެވިގެން މިދިޔައީ ރައްޔިތުންނަށް. އަދި ހަމަ އަޅުގަނޑު އިތުރުކޮށްލަން ބޭނުންވޭ. މި އަޅުމެން ސަރުކާރާ ހަވާލުވެގެން އަޅުމެން އައިސް މަސައްކަތް ފަށައިގެން އިރު، އަސްލު އަޅުގަނޑު ފާހަގަކުރެވެން ދިޔަ އެއާޕޯޓުގަ މި އެއްކަލަ މި ލަފާފުރާ މީހުން އެތާ ޓެކްސީ ހޯދުމުގެ ވަރަށް ދަތި އުނދަގޫ ކަންތައްތަކެއް އަސްލު އޭރުގަ އޮތް. އެކަމު އެ ކިޔޫގަ މި ކަންތައްތައް އަޅުމެން އަނެއް މިހާރު ވާނެ އެކަމަށް ވެސް ހަގީގަތުގަ އަނެއް މި ހައްލެއް ހޯދަ ދީފަ. މިހާރު ހަމަ އެތަނުން އަޅުމެންނަށް ޓެކްސީ ލިބުމުގަ އަޅުމެންނަށް އެކަމުގަ މި ވަރަށް ބޮޑަށް ހަމަ އެމްއޭސީއެލްއާ ފުލުހުންނާ ދެފަރާތުގެ އެހީތެރިކަމާ އެކީގަ މިހާރު އަޅުމެންނަށް އެކަން ވެސް އޮތީ ހައްލު ކުރެވިގެން ގޮސް. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މިހާރު އާއްމު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހައެއް އެކަމުގެ ސަބަބުން ވެސް ލިބިގެން ގޮއްސި. ހަމަ އެހެން އަޅުގަނޑު ފާހަގަކުރާ އަޅުގަނޑު މި ކުރިން އެއްކަލަ މި ފީ ކަނޑައެޅިފަ ނެތް ބައެއް ގިންތިތަކުގެ މި ފީތައް ވެސް އޭރުގަ މި ނަގަމުން މިދަނީ އެ ހިތަށް އެރި އަދަދެއް ނަގަމުން ދިޔަ. އެހެންވީމަ ފީ ކަނޑައެޅިފަ ނެތް ގިންތިތަކުގެ ތެރެއިން އަޅުމެން ވެސް ވާނެ މިހާރު އެއަށް ވެސް ހައްލެއް ހޯދަދީ އެއަށް ވަކި އަދަދެއް ކަނޑައަޅާ އާއްމު ރައްޔިތުންނަށް ލުއިފަސޭހަ ވާނެ ކަހަލަ ގޮތަކަށް އެ ކަންތައްތައް ވެސް ކޮށްދީ ނިންމާ މިހާރު. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑު ފާހަގަކުރާނެ މި 52 ހަފްތާ ތެރޭގަ މި ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް ހަމަ ރަނގަޅު ރައްޔިތުންނަށް ކުރުން ހުރި، ރައްޔިތުންނަށް ލުއިފަސޭހަވާނެ ވަރަށް ގިނަ ކަންތައްތަކެއް ހަގީގަތުގަ ކުރެވޭ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވާ އިތުރު ދެ ކަމެއް ވެސް އެބައިން. އެއީ މިހާރު ދަނޑުވެރިކަމުގަ މި ބޭނުން ކުރަމުންދާ އަޅުގަނޑުމެން މި ކިޔަނީ ރަށު ޕިކަޕޭ އެހެންނޫންތޯ؟ އާދެ، އޭގެ ވެސް އަހަރީ ފީ ވެސް މިހާރު މި މާފު ކޮށްދީފަ މި އޮންނަ އަހަރީ ފީ. އެހެންނޫންތޯ ނަޒީރު؟ ހަމަ އެގޮތަށް އޭގެ އިތުރުން މި ރަށްރަށުގެ ކައުންސިލްތަކުން އެއްގަމު އުޅަނދު ދުއްވުމުގެ ލައިސަންސްގެ ހިދުމަތް އެބަ މި އަޅުމެންގެ ހިދުމަތެއް ގޮތުން އެ ބޭފުޅުން އެ ހިދުމަތް ކުރިއަށް އެބަ ގެންދޭ. އޭގެ ތެރޭގަ އެބަ އެއްގަމު އުޅަނދު ދުއްވުމުގެ ލައިސަންސް އެބަ އެ ދޫކުރުމުގަ ހިދުމަތުގެ ފީއެއް ގޮތުގަ ނަގާ ފީއާ މި ކަންތައްތައް މިހާރު އޮތީ އެ ކައުންސިލްތަކަށް އާމްދަނީ ލިބޭނެ ގޮތަކަށް އެ މަގުވެސް މިއޮތީ ފަހިކޮށްދީފަ. އެހެމަ މިހާރު އަޅުމެންގެ މި ސަވާރީ ޕޯޓަލްއާ އިންޓަގްރޭޓް ކޮށްފަ ހުރި ހުރިހާ ކައުންސިލްތަކަށް މިހާރު އޭތި ޖަމާވަމުން ދާނެ. އެހެމަ އަސްލު ހަގީގަތުގަ ވަރަށް ގިނަ ކަންތައްތަކެއް ރައްޔިތުންނާ ގުޅުން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް އަޅުމެންނަށް މި 52 ހަފްތާ ތެރޭގަ ކުރެވިއްޖެ. އަދި ހަމަ ގައިމުވެސް ރައްޔިތުންނަށް ވަރަށް ބޮޑެތި ލުއިތަކެއް ލިބިގެން ދިޔަ ކަމެއް ގޮތުން ޒަމާންތަކެއް ވަންދެން އޮތް ކަންބޮޑުވުންތަކެއް ނުވަތަ އަހަރުތަކެއް ވަންދެން އޮތް ކަންބޮޑުވުންތަކަށް ވަރަށް ބޮޑެތި ނިމުމެއް ގެނެސް ދެއްވައިފި. ހާއްސަގޮތެއްގަ އެއްގަމު ދަތުރުފަތުރާ އަދި ކަނޑު ދަތުރުފަތުރުގެ ތެރޭގަ ހުރި ރައްޔިތުންގެ ބޮޑެތި ކަންބޮޑުވުންތަކަށް ނިމުމެއް ގެންނެވި ވާހަކަ ދެބޭފުޅުން ތި އިޝާރާތް ކުރެއްވި. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ މައުލޫމާތު ހިއްސާ ކޮށްލަމުން މިދަނީ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާއިން ކުރެއްވި މުހިއްމު މަސައްކަތުގެ ތަފްސީލްތައް. އަދި ކުރިއަށް ވެސް މުހިއްމު މައުލޫމާތުތަކެއް އެބަހުރި ނަމަވެސް ކުޑަ ވަގުތުކޮޅަކަށް ފަހު ބައްދަލުކޮށްލާނަން. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. އެދުވަސް މިއޮށް އައީ. ލިބެ، ލިބެ. ފޯނުގައި މުޅި ހަޔާތާ ނެޓުން ގުޅިލަނީތަ ކޮން މީސްއަކީ؟ މޭޒުގަ އެ ފެށި ގޭމުގަ ކުޅުނު ސްޕީޑުގަ އެ ޕަބްޖީ ގަނޑާ. ސްނެޕް ކުރޭ އެ ސަކަ މީމްތަކާ އެ ފުރި ފީޑުގަ އެ ޓިކްޓޮކު ފުރާ އެ ފިޓު ޗެކުތަކާ ވެ އޯޖީ ފަށާ އެ ސަޅި ޓްރެންޑަކާ އެކީ ވަޖިދުވާ. މިއޮތީ އެ ދުވަސް އައިސްފަ. ފުރުސަތު ލިބުނީ ޓެކްނޮލޮޖީ ލިބި ކުރިއެރުމާ އެކު ހަރުފަތުގަ ތިބެ ހުސް ވަގުތާ ވަގުތުން އުފަލާ ލިބި ހުވަފެންތައް ސިލަވެއްޖެ ލިބިފަ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ޖައްސާލީމަ 5G ލިބޭ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް. ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާއިން ކުރެއްވި މުހިއްމު މަސައްކަތުގެ ތަފްސީލުތައް. އަދިވެސް އެއްފަހަރު ވަރަށް ބޮޑަށް މަރުޙަބާ. އިނގޭތޯ، ވާހަކަފުޅުގަ ވަރަށް ބޮޑަށް އިޝާރާތް ކުރެއްވި، ހަމަ ކުރިންވެސް ދެންނެވި ގޮތަށް، މާލެ ސަރަހައްދަށް ބަލާލާއިރު، މާލެ ސަރަހައްދުގަ އެއްގަމު ދަތުރުފަތުރުގެ ނިޒާމުގެ ތެރޭގަ ވަރަށް ބޮޑެތި ތަކުލީފްތަކެއް، ދަތިތަކެއް އެބަހުރި ޒަމާނުއްސުރެ. ޚާއްޞަ ގޮތެއްގަ ދުއްވާ އެއްޗިހި ޕާކް ކުރުމުގެ މައްސަލައަކީ މި ސަރަހައްދަށް ދިމާވެފައި އޮތް އެންމެ ބޮޑު އެއް ދަތި ކަން. މާލޭގެ މަގުތަކުގެ ތޮއްޖެހުމުގެ މައްސަލާގެ ސަބަބުން ޕާކް ކުރުމުގެ މައްސަލަ ނުވަތަ ޕާކިން ޒޯންތައް ނެތުމުން ފަދަ މައްސަލަ ޕާކް ކުރުމުގެ މައްސަލަ ހައްލެއް ހޯދުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވިއްޖެ. އެހެން ނަމަވެސް، އަދިވެސް ހަމަ އެންމެ ރަނގަޅު ނަތީޖާ ނެތް ދެން އެހެންކަމުން މި ސަރުކާރުން މިކަމަށް މި ދާއިމީ ހައްލެއް ނުވަތަ ދެމެހެއްޓެނިވި ހައްލެއް ގެނެސްދިނުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރައްވާ. ކޮބާތޯ މިހާތަނަށް މިކަމަށް ހޯދުނު ހައްލަކީ ނުވަތަ ކުރެވުނު މަސައްކަތެއް؟ ޝުކުރިއްޔާ. މި އަޅުން ދެންމެ ކުރިން ވެސް ފާހަގަކުރެއްވި ފަދައިން ހަގީގަތުގަ މި އަޅުންމެން އެންމެންނަށް ވެސް އެބަ އެނގޭ މާލެ ވަރަށް ބޮޑަށް ހަގީގަތުގަ ހަމަ ވެހިކަލްތަކުން ތޮއްޖެހިފަ މި އޮންނަނީ. އެހެމަ މީގެ ދާއިމީ ހައްލެއް ގޮތުގަ އަޅުމެންނަށް ހަމަ މި ގަބޫލު ކުރެވެނީ މި އަނެއް ޕާކިން ބިލްޑިންގްތަކެއް އަޅާ އެތަނުގަ އަޅުމެންނަށް މި ރަޖިސްޓްރީ ކުރުމުގެ ޕްރޮސެސްއާ މި ކަންތައްތައް ކުރިއަށް ގެންދެވި. އެހެމަ މިހާރު އެކަން މިވަނީ ސަރުކާރުން ފައްޓަވާފަ. އަޅުމެން އަނެއް މި 16 ބިލްޑިންގެއް އެޅުމަށްޓަކާ އެޗްޑީސީއާ އެކީގަ އެއްބަސްވެ، އެ އެއްބަސްވުމަކަށް އައިސް އެ މަސައްކަތް މިހާރު އަޅުން ގަބޫލުކުރާ ގޮތަށް ކުރިއަށް އެދަނީ. އެހެމަ ހަގީގަތުގަ ޕާކިން ބިލްޑިންގްތައް އެޅިގެން އައިސް އޭގެ ބޭނުން ކުރަން ފެށުމުން އަޅުމެންނަށް މި ދާއިމީ ހައްލެއް ލިބިގެން ދާނެ. ދެން ހަމަ އެއާ އެކީގަ އިތުރަށް ހަމަ އާއްމު ރައްޔިތުންނަށް އެބަ ލިބިގެންދޭ އެތަނުގަ އަޅުމެން މި ދޫކުރާ ސްލޮޓްތައް. އެ ސްލޮޓްތަކަށް ހަމަ މި އަނެއް ގަރާޖު ގޮތުގަ ބޭނުން ކުރުމުގެ ހުއްދަޔާ މި ކަންތައްތައް ވެސް ހަމަ ލިބިގެން އެބަދޭ. އެހެމަ އަޅުންވެސް މި ގަބޫލު ކުރަނީ، އަޅުމެން ގަބޫލު ކުރަނީ މި ޕާކިން ބިލްޑިންގްތައް އެޅިގެން އައިމަ މިކަމަށް ދާއިމީ ހައްލެއް ލިބިގެން ދާނެ. ދެން މިވަގުތުން އަޅުމެން ވަގުތީ ހައްލެއް ހޯދުމުގެ ގޮތުން މިވަގުތު ވެސް އާއްމު ރައްޔިތުންނަށް ލުއިފަސޭހަވާނެ ގޮތަށް ޕާކު ކުރާނެ ސަރަހައްދުތައް މިވަނީ މިހާރަށް ވެސް ހަމަ ދެއްކިފަ، ފޭސް 1ގަ ވެސް، ފޭސް 2ގަ ވެސް. އަދި އޭގެ އިތުރުން ހަމަ މި އަޅުމެންނަށް މި ކުރެވުނު މަސައްކަތްތަކަށް ބަލާއިރުގަ ފާހަގަކޮށްލަން ހަމަ ބޭނުންވޭ މާލޭގެ މަގުތަކުގަ އެއާ އަނެއް ފޭސް 1، ފޭސް 2ގަ މާލެ މި ސަރަހައްދުގަ މަގުތަކަށް އެއްކަލަ ދޫކޮށްލައިފަ ހުރި ބޭނުން ނުކުރާ އުޅަނދުތަކާ މިގޮތަށް ހުރި ވަރަށް ބައިވަރު އަނެއް މި އުޅަނދުތަކެއް އަޅުމެން ވާނެ މިހާރު ހަމަ މި ނަގާ އެ ތަންތަން ވެސް ސާފު ކުރެވި. އެމަ އެ ފަސޭހަތައް މިހާރު ރައްޔިތުންނަށް ހަމަ މި އިހުސާސް ކުރަމުން އެބަ ގެންދޭ، އެކަން އެބަ ފާހަގަ ކުރައްވާ މިހާރު. އެއާ ގުޅިގެން ވެސް ކޮންމެސް ވަރެއްގެ ބަދަލުތަކެއް އައިކަމަށް. އެކަމަކު އަޅުމެން ހަމަ ގަބޫލު ކުރަނީ މި ދާއިމީ ހައްލެއް އަންނާނެ މި ޕާކިން ބިލްޑިންގްތައް އެޅި އެއާ އެއްގޮތަށް މި އަމަލު ކުރަމުން ދިޔައިމަ. މި ނަޒީރު ކުރިން އިޝާރާތް ކުރެއްވި ސީފެއާސް އައިޑެންޓިޓީގެ ވާހަކަ. އެކަމުގައި މި ވަރަށް ބޮޑެތި ތަކުލީފްތަކެއް ނިމުމަކަށް ގެންނެވި. އެންމެ ފުރަތަމަ ކުރެއްވި މަސައްކަތްތަކުގެ ތެރެއިން ކުރެއްވި ކަމެއް ގޮތުގަ އިޝާރާތް ކުރެއްވި. މި ގެނެވުނު ބަދަލާ އެކީ ކޮބައިތޯ މި ކަމުގެ ސަބަބުން ނުވަތަ މި ސިނާއަތަށް ދިވެހިންގެ ޝައުގުވެރިކަން އޮތް މިންވަރު ކިހިނެއްތޯ ފާހަގަކުރައްވާނީ؟ އަޅުމެން ގަބޫލު ކުރަންޖެހޭ އެއް ހަގީގަތަކީ، ދިވެހިން ވެސް ހަމަ ބޭނުންވޭ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް އޮންނަ އުސޫލުން އެ ގައުމެއްގަ ތިބެގެން، އަމިއްލަ ވަޒަންގަ ތިބެގެން މަސައްކަތް ކުރާނެ ގޮތްތަކެއް ހޯދުމަކީ، އެއީ ދުނިޔެއަށް މިހާރު މިއާ ބަދަލާ އެއްކޮށް ވަރަށް ގިނަ ގައުމުތަކުގަ ޓްރެންޑެއް ގޮތުގަ ހިނގަމުންދާ ކަމެއް. ރާއްޖޭގަ ޓޫރިޒަމް ނެތް ދުވަސްވަރުގަ އެންމެ ބޮޑު އެއް އާމްދަނީއެއް ފޮރިން ކަރަންސީ ރާއްޖެއަށް ވެއްދި އެއް ދާއިރާއަކީ ބޯޓް ދަތުރުކުރުން. އެ ޒަމާނުގަ ވަރަށް ގިނަ މީހުން ބޯޓް ދަތުރުކުރަން ދިޔަ. އެހެންނަމަވެސް، ފަތުރުވެރިކަމުގެ ދާއިރާ ފުޅާވެގެން ގޮސް، ގިނަ ބަޔަކު އެ ދާއިރާގަ ސާބިތުވެ ތިބުމާ އެއްކޮށް، މި ބޯޓް ދަތުރު ކުރުމުގެ ސިނާއަތަށް ދިޔައީ ހަމަ ދުނިޔޭގެ އެހެން ގައުމުތަކާ އެއްގޮތަށް ރާއްޖޭގަ ވެސް ދިޔައީ މަޑުމަޑުން، މަޑުމަޑުން އަޅުމެން ދިޔައީ ހަމަ ބަލިކަށިވަމުން ދިޔަ. އޭގެ އެ ބަލިކަށިވުމުގެ ތެރެއަށް އަޅުމެންނަށް އިތުރު ދެރަކަމެއް ދިމާވެގެން އައި އެއްކަމަކީ، ސީފެއާސް އައިޑެންޓިޓީ ޑޮކިއުމަންޓް ނެތި އަޅުމެންގެ އެ އޮތް މަދު މި ބޯޓް ދަތުރު ކުރަން އުޅުނު މީހުން ވެސް އެކަމުގެ ތެރެއިން އެމީހުންގެ ވަޒީފާ ގެއްލިގެން ދިޔަ ކަން އެއީ ހިތާމަ ހުރި ކަމެއް. އެހެން ނަމަވެސް މި ގެނެވުނު ބަދަލާ އެއްކޮށް، އޭރު އެ ގެއްލިގެން ދިޔަ ފުރުސަތުތައް އަލުން އާވެ، ކުރީގެ ވަޒީފާ ގެއްލިފަ ތިބި މީހުންނަށް މިހާރު ވަޒީފާ ލިބުމުގެ ފުރުސަތުތައް ލިބި، އަޅުންމެންނަށް ފެނިގެން ދަނީ އިތުރު އެގްރީމެންޓްތަކެއް ހެދިގެން، ކުރީގަ މި ތިބި ހުރިހާ މީހުންހެން ގާތްގަނޑަކަށް ވަޒީފާތަކަށް ނިކުމެގެން ދިޔަ ތަން އަޅުންމެންނަށް ފެންނަނީ. ދުނިޔޭގެ ހަމަ ބޮޑެތި ލައިނާތަކުގަ މަސައްކަތް ކުރަމުން މިހާރު އެބަދޭ. މިއާ އެއްކޮށް އަޅުންމެން އެބަ ޖެހޭ މެރިޓައިމް ދާއިރާއިން އިތުރު އެހެން ބަދަލުތަކެއް ވެސް ގެންނަން. އަޅުންމެން ހަމަ އިތުރަށް ގެނެވުނު ޗޭންޖެސްތަކުގެ ތެރޭގަ ސެޓްފިކެޓް އޮފް ކޮމްޕިޓެންސީ ފަސޭހަ ގޮތެއްގަ ލިބޭނެ ގޮތަކަށް ބަދަލުތަކެއް ގެނެސް، އެ މަސައްކަތް މިހާރު ކުރަމުން އެ ދަނީ. އެއާ އެއްކޮށް އަޅުމެންނަށް ހަމަ މިހާރު މި ލިބިގެން ދިޔަ ސީފެއާސް އައިޑެންޓިޓީ ޑޮކިއުމަންޓާ އެއްކޮށް އިތުރު މީހުން މި ދާއިރާއިން ބައިނަލްއަގްވާމީ މި މެރިޓައިމް ސިނާއަތުގެ ތެރެއަށް ދާނެ. އެހެންވީމަ، އެއީކީ ކުއްލިއަކަށް ވާނެ ކަމެއް ނޫން. އެހެންނަމަވެސް އަޅުމެންނަށް ހަމަ މިހާރު ސްޓެޓިސްޓިކްސް އިން ފެނިގެން ދަނީ، ކުރީގަ ވަޒީފާ ގެއްލިގެން ދިޔަ މީހުން އަނެއްކާ ހަމަ މި ސީފެއާސް އައިޑެންޓިޓީ ޑޮކިއުމަންޓް އިންޓްރޮޑިއުސް ވުމާ އެއްކޮށް، ލިބުމާ އެއްކޮށް، ގިނަ ބަޔަކު ވަޒީފާތަކަށް ފުރައިގެން ދިޔަ ތަން އަޅުމެންނަށް ފެންނަނީ މިހާރު. ވިދާޅުވެއްޖެ ހަމަ މި ސަރަހައްދުގަ ހުރި ޕާކިންގ މައްސަލަތަކަށް ހައްލެއް ގެނައުމުގެ މަސައްކަތް ކުރައްވާ ވާހަކަ. ދެން މާލެ ސަރަހައްދަށް ބަލާލާއިރުގަ ދެން ވަރަށް ގިނަ އަދަދެއްގެ ޓެކްސީތައް އެބަ ދުއްވާ. ދެން މި ސަރަހައްދުގަ ހުރި މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ދެން ރައީސްގެ ވަރަށް މުހިއްމު ސިޔާސަތުތަކެއް ވެސް އެބަހުރި އެކަށައަޅުއްވާފަ. މީގެ ތެރެއިން އެއް ކަމެއް މި ޑްރައިވަރުންގެ މި ދަފްތަރެއް އެކުލަވާލުމަކީ. ކޮބައިތޯ މިކަމުގެ ތެރެއިން މިހާތަނަށް ކުރެވުނު މަސައްކަތަކީ؟ ޝުކުރިއްޔާ. މި އެ ދަފްތަރު އެކުލަވާލުމަށްޓަކާ ހަގީގަތުގަ މި ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް ރައީސްގެ ވަރަށް މުހިއްމު ވައުދުފުޅެއް އެ ވައުދުފުޅަކީ އެ ދަފްތަރެއް އެކުލަވާލައިގެން ކުރިއަށް ގެންދިޔުން. ދެން އަޅުގަނޑުމެން މިހާރު ދަފްތަރު އެކުލަވާލާ، މި ދަފްތަރުގަ ރަޖިސްޓްރީވުމުގެ ފުރުސަތު ހުޅުވާލާ، މި އެ ކަންތައްތައް ހަމަ މިހާރު ރަޖިސްޓްރީވުމުގެ ކަންތައްތައް ހަމަ ކުރިއަށް އެބަ ގެންދޭ. މިހާރު ހަމަ ޓެކްސީ ޑްރައިވަރުން ހަމަ މި އެ ދަފްތަރުގަ ރަޖިސްޓްރީ ވަމުން ވެސް އެބަ ގެންދޭ. ދެން މީ ހަގީގަތުގަ މި އެ ބޭފުޅުންނަށް ވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު މަންފާއެއް ފައިދާއެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މިހާރު ދަފްތަރުގަ ރަޖިސްޓްރީވީމަ ހަމަ ވަޒީފާއެއްގެ ގޮތަށް އެ މި ބަލައިގަނެވި. އަދި ސަރުކާރުގެ އެހެން މުއައްސަސާތަކުން ވަޒީފާ އަދާކުރާ ފަރާތްތަކަށް ހަމަ މި ދޭ ހުރިހާ އިނާޔަތްތަކެއް ލިބި މިކަންތައްތައް ވެގެން އެބަދޭ. ހަމަ އެގޮތަށް އެއްކަލަ މި ދަފްތަރުގަ ރަޖިސްޓްރީވީމަ އެއްކަ ބޭންކުން ލޯނު ލިބުމުގަ މި ލިބޭ ފަސޭހަ، ލުއިފަސޭހަ ކަންތައްތައް ލިބިގެން ދާނެ. އެހެންވީމަ ހަމަ އެކަމަށް ވެސް އަޅުގަނޑުމެންނަށް ހަމަ ވަރަށް ރަނގަޅު ތަރުހީބެއް އެބަ ލިބިގެން ދޭ. އެ ދަފްތަރުގަ ހަމަ މި އެބަ އަނެއް ފަރާތްތަކުން ހަމަ ރަޖިސްޓްރީވުމުގެ ކަންތައްތައް ވެސް އެބަ ކުރިއަށް ގެންދޭ ހަމަ. އެހެންވީމަ އެ ހަމަ ކުރެވުނު ވަރަށް ރަނގަޅު ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. އަދި ކޮންމެއަކަސް ކޮންމެ ސިނާއަތެއްގަސް ނުވަތަ ކޮންމެ މަސައްކަތެއްގަސް ދަފްތަރެއް އެކުލަވާލެވިގެން ދާ ދިއުމަކީ ސިޔާސަތުތައް ކަނޑައެޅުމުގަ ހަމަ ގައިމުވެސް ވަރަށް ބޮޑު ލުޔެއް ލިބޭނެ ކަމެއް. އެ ފަރާތްތަކަށް ހުރި ދަތިތައް ހައްލު ކުރުމަށްޓަކާ، މައްސަލަތައް ހައްލު ކުރުމަށްޓަކާ ފަސޭހަވާނެ ކަމެއް. އަޅުގަނޑުމެން ކަނޑުދަތުރުފަތުރަށް ބަލާލާއިރު، އަޅުގަނޑުމެންގެ މި ރާއްޖޭގަ ޒަމާނުއްސުރެ ހުރި ކަނޑުދަތުރުފަތުރު އަޅުގަނޑުމެންގެ އިޤްތިޞާދުގަ ހުރި ސިނާއަތްތައް ތަފާތު ކުރުމަށްޓަކާ ކުރައްވާ މަސައްކަތުގެ ތެރެއިން، ސަރުކާރުން ކުރެއްވި އެއް މަސައްކަތް މި ބަންކަރިންގެ ޚިދުމަތް އަޅުގަނޑުމެންގެ ރާއްޖެއަށް ތައާރަފް ކުރުން. އަދި މި ފެށީ އޮފްޝޯކޮށް، އެހެންނަމަވެސް އަޅުގަނޑު މިކަން އިތުރަށް ފުޅާ ކުރުމަށްޓަކާ ސަރުކާރުން އެބަހުރި ޕްލޭންތަކެއް އެކަށައަޅާފަ ތަންފީޒު ކުރުން ކުރިއަށް އޮތީ. އެންމެ ވަރަށް ކުޑަކޮށް ފެށުނު ނަމަވެސް އަޅުގަނޑު ހަމަ ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެންގެ ރާއްޖެ ހަމަ ފަތުރުވެރިކަމަށް ވީ ގޮތަށް ހަމަ އިތުރަށް ފުޅާވެ އަޅުގަނޑުމެންގެ ރާއްޖެ މުހިއްމު އިޤްތިޞާދުގަ މުހިއްމު ބައިވެރިއަކަށް ވާނެ ކަމަށް ގަބޫލު ކުރެވޭ. ކޮބާތޯ މި ޚިދުމަތް ފެށުމުގެ ސަބަބުން ރާއްޖެއަށް މިކަމުގަ އޮތް ކުރިއެރުންތަކެއް ކިހިނެއްތޯ ފާހަގަކުރައްވަނީ؟ އާދެ، ބަންކަރިން ފެށުމަކީ ވަރަށް ގިނަ ބަޔަކު ދެކެމުން އައި ހުވަފެން، އެތައް ހުވަފެނެއްގެ ކުލަ ޖެހިގެން މިދިޔައީ. ރާއްޖޭގަ އުތުރުގަ ފުރަތަމަ ބަންކަރިންގެ ހިދުމަތް ފެށުމަށްޓަކާ ވަރަށް ގިނަ ތައްޔާރީތައް ވާން ޖެހުނު. އެ ހުރިހާ ތައްޔާރީތަކާ އެއްކޮށް މިހާރު އަޅުގަނޑުމެން އޮފްޝޯގަ ބަންކަރިން ހިދުމަތް ދެމުން ދާއިރު، ކުރިއަށް އޮތްތާގަ މި ހިދުމަތްތައް އިތުރަށް ފުޅާވެގެން ގޮސް އަޅުގަނޑުމެންނަށް ހަމަ ތި ވިދާޅުވި ގޮތަށް އަޅުގަނޑުމެން އިޤްތިޞާދު އިތުރު ހަރުފަތްތަކަކަށް ގެންދިއުމުގެ ފުރުސަތު އަޅުގަނޑުމެންނަށް އެބަ. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެއާ އެއްކޮށް ކުރަންޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތައް އަދިވެސް ކުރަންޖެހޭ އަޅުގަނޑުމެން މި އެހެން ހަރުފަތަކަށް ގެންދިއުމަށްޓަކާ. ހަމަ ކުއްލިއަކަށް އަޅުގަނޑުމެން ހަމަ ތިބެލާފަ މި ބޯޓްތަކެއް ގެނެސްގެން ބަންކަރިން ދޭން ފެށުމަކީ އެއީ އަޅުގަނޑުމެންނަށް ފެށުމެއް. އެހެންނަމަވެސް އެ ފެށުމާ އެއްކޮށް އަޅުގަނޑުމެން މި ކަމުގަ ދެމި ތިބެގެން ކުރިއަށް ގެންގޮސްފިއްޔާ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުމެން މިތިބީ ހަމަ ޝިޕިން ދަތުރު ފަތުރު ކުރާ ލޭންތަކުގެ ހަމަ އަނގަމަތީގަ އަޅުގަނޑުމެން ދަންނަވަން ޖެހޭނެ. އެހެންވީމަ އެ ހުރިހާ ފުރުސަތުތަކެއް އަޅުގަނޑުމެންނަށް ބޭނުން ކުރުމުގެ ޗާންސަސްތައް އެބަހުރި. އެހެންވީމަ އެ ޗާންސަސް ބޭނުން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މި ފަށައިގަތީ އިރާދަ ކުރެއްވިޔާ ކުރިއަށް އޮތްތާނގަ އަޅުގަނޑުމެންނަށް މި ސިނާއަތު ހަމަ އިތުރަށް ތަރައްގީ ކުރެވިގެން ގޮސް އަޅުގަނޑުމެންނަށް މީގެން ނަފާ ލިބިގެން ދާތަން އަޅުގަނޑުމެންނަށް އިސާހިތަކުން ފެންނަން ފަށާނެ. ކަމެއް ފަށައިގެން ނޫނީއަކާ އަޅުގަނޑުމެންނަށް އެ ކަމެއްގަ ދިމާވާ ޗެލެންޖެސްތަކެއް ވެސް ނުވެސް އެނގޭނެ. އެހެން އެކަމަށްޓަކާ މި މަސައްކަތް ފެށިގެން މި ދިޔައީ. އެއާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަނީ ކުރިއަށް އޮތްތާނގަ އުޖާލާ ކަމެއް ބަންކަރިންގެ ތެރެއިން ވެސް. އަޅުގަނޑުމެން ހަމަ ހަނދާނަށް އަންނަނީ ރާއްޖޭގަ މެރިޓައިމް ސިނާއަތުގަ ކަންތައްތައް ފެށިގެން އައިރު، އެއްދުވަސްވަރެއްގަ ކުރެވެން ފެށި ކަމެއް އެއީ ޝިޕް ޓު ޝިޕް ޓްރާންސްފާ ކަންތައްތަކެއް. އިނގޭތޯ؟ ބޮޑެތި ބޯޓް ފަހަރުތައް އައިސް އޭގެން އެލްޕީޖީ ކަހަލަ ތެޔޮ އެއްޗިހިތައް އެހެން ބޯޓް ފަހަރުތަކަށް ބަދަލު ކުރުމަށްފަހު ދުނިޔޭގެ އެހެން ގައުމުތަކަށް ބޭނުން ކުރުމަށްޓަކާ ފޮނުވައިގެން އެކަންކަން ކުރަމުން ދަނީ. ފެށި ވަރަށް ކުޑަކުޑަ ކަމެއް. މިހާރު އޭތި ބޮޑުވެގެން އައިސް އަބަދުވެސް އަޅުގަނޑުމެންގެ މާލެ ސަރަހައްދުގަ ބޮޑެތި ބޯޓް ފަހަރުތައް ބާއްވައިގެން އެކަން ކުރުމުގެ ފުރުސަތުތައް ލިބިގެން މިދަނީ. އޭގެ ސަބަބުން ރާއްޖޭގަ މި ބޭނުން ކުރާ ތެޔޮތައް ވެސް އެ ހަމަ އެ ބަންކަރިންގެ ތެރެއިން ޝިޕް ޓު ޝިޕް ޓްރާންސްފާގެ ތެރެއިން ރާއްޖެއަށް ވެސް ހަމަ ޑިއުޓީ ދައްކައިގެން އެ ތެޔޮތައް ބޭނުން ކުރުމުގެ ފުރުސަތުތައް ލިބިފަ އެބަހުރި. މާނަޔަކީ އެވެސް ވަރަށް ކުޑަކުޑަ ގޮތެއްގަ ފެށިގެން ދިޔަ ކަމެކޭ. މިހާރު އެ ކަންތައްތައް އެ އޮތީ ހަމަ އަޅުމެންނަށް ހަމަ ބޮޑު ނަފާ ލިބޭ ގޮތަށް އެ ހިދުމަތްތައް ލިބިގެންދަނީ. ވަރަށް ގިނަ ބަޔަކު ދައްކާ ވާހަކައެއް އެއީ. ދައުލަތަކަށް ލިބޭނީ ވަރަށް ކުޑަކުޑަ އެއްޗެއް ނޫން ހެއްޔޭ ޝިޕްޓެޑް؟ އަޅުމެން އަބަދުވެސް ދައްކަނީ ދައުލަތަކީ ރައްޔިތުންނާ ހުރިހާ އެންމެންނަކީ އެއީ ދައުލަތުގެ ތެރޭގަ ހިމެނިގެންދާ ބައެކޭ. ޕަބްލިކް ނޫނީ ޕްރައިވެޓް ކުންފުނިތަކަކަށް ވެސް ހަމަ އެ ލިބޭ ފައިދާއަކީ މުޅި ގައުމު ތެރޭގަ ސަރކިއުލޭޓް ވެގެންދާނެ އެއްޗިތަކަކަށް ވާއިރު، މުޅި ގައުމަށް އޭގެ ތެރެއިން ނަފާ ލިބިގެންދާނެ. އެހެންމަ ސިނާއަތްތައް މަޑުމަޑުން ފުޅާ ކުރުމަށްޓަކާ ފަށާގަނެގެން ދާ ކަމެއްގެ ގޮތުގަ ބަންކަރިން އަޅުގަނޑުމެންނަށް ފެންނަނީ. ކޮންމެ ކަމެއް ވެސް ރާއްޖޭގަ މެރިޓައިމް ދާއިރާއަކީ ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް ވަރަށް ބޮޑުކޮށް އަޅުގަނޑުމެން އެކަމަކު ފުރަތަމަ ފަށާގަންނަނީ ވަރަށް ކުޑަކުޑަކޮށް މަޑުމަޑުން ފުޅާ ކުރަމުން، ފުޅާ ކުރަމުން ގޮސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ އަޅުގަނޑުމެން ހަމަ އެހެން ސިނާއަތްތައް ނޫނީ ޓޫރިޒަމް ސިނާއަތެކޭ އެއްގޮތަށް އަޅުގަނޑުމެންނަށް މި ސިނާއަތްތައް. އެހެން ނަމަވެސް އަޅުގަނޑުމެން އެބަޖެހޭ އެންމެން އެކަމަށް ތަރުހީބު ދޭން އެބަޖެހޭ. ތަރުހީބު ދީގެން އަޅުގަނޑުމެން މިކަން ކުރަން ފަށައިގެން ކުރިއަށް ގެންގޮއްސިޔާމަ އަޅުގަނޑުމެންނަށް މީގެން ހަމަ އިސާހިތަކު ނަފާ ލިބިގެން ދާތަން ފެނިގެންދާނެ. އެއްގަމު ދަތުރުފަތުރުގެ ތެރޭގަ ހުރި މައްސަލަތަކެއްގެ ވާހަކަ އަޅުގަނޑު ކުރިން އިޝާރާތް ކުރިން ހަމަ މި ޒަމާނުން ސުރެން ހުރި މައްސަލަތަކެއް ހައްލު ނުލިބި، އޭގެ ތެރެއިން އެއް ސަބަބު މި މާލެ ސަރަހައްދު ތޮއްޖެހެން ދިމާވި ސަބަބަކީ މި ދެންނެވި ގަރާޖު ސިޓީގެ ވާހަކަ އަޅުގަނޑު އިޝާރާތް ކުރީ. އިނގޭތޯ، އެއް ގަރާޖަކަށް ނުވަތަ ގަރާޖެއް ނެތް ތަންތަނަށް ވެސް ހަމަ ކާރު އެތެރެ ކުރުން ނުވަތަ ހަތަރު ފުރޮޅުލީ އުޅަނދު މި ރަޖިސްޓްރީ ކުރުމުގެ ފުރުސަތު ދިނުމަކީ އޭރުގަ ހަމަ މި ޓްރާންސްޕޯޓް މިނިސްޓްރީ ނުވަތަ ދަތުރުފަތުރާ ބެހޭ ވުޒާރާގެ ތެރެއިން، އަނގުގެ ތެރެއިން މި ނިޒާމްތައް ހުރި ގޮތުން ވަރަށް އުނދަގޫ ކަންތައްތަކެއް ހުރި ކަމަށް މިކަން، މި ކަރަޕްޝަނަށް މި މަގުފަހި ވާގޮތަށް މިފަދަ ކަންކަން ކޮށްފަ ހުރި ވަރަށް ބޮޑު ވިޔަފާރިއެއްގެ ގޮތަށް ނަފާ ލިބޭ އަޑިނޭގެ ވިޔަފާރިއެއް ގޮތުގަ މިކަން އޮތް ކަމެއް ގޮތުގަ ވަޒީރު ސިފަ ކުރައްވާފައިވޭ. އަނެއް މިހާރު މިކަން މި ގަވާއިދާ ޚިލާފަށް މިކަން ނުކުރެވޭނެ ކަމުގެ ޔަގީންކަން ދެއްވާއިރުގަ ކިހާވަރެއްގެތޯ މި މައްސަލަ މިހާރު ހުއްޓިފަ އޮތުމުގެ ސަބަބުން މިދެންނެވި އެ ކަރަޕްޝަނަށް މަގުފަހިވާ މި ދޮރުތައް ބަންދު ކުރުމަށްފަހު މި ގަވާއިދާ ޚިލާފަށް ކުރަމުން އައި ކަންތައް ހުއްޓުވާފަ. ދެން މިކަން ނުވާނެ ކަމަށް ކިހާވަރެއް ޔަގީންކަމެއްތޯ އޮތީ؟ އަދި ފުރަތަމަ މި ވުޒާރާއަށް އައިއިރުގަ މި ކިހިނެއްތޯ ހަގީގަތުގަ މި މައްސަލަ އޮތީ ކިހިނެއްތޯ އަދި އެ ހޯދި ހައްލަކީ ކޮބައިތޯ؟ މިސާލަކަށް ކިޔާދެއްވާ. ހަގީގަތުގަ ވަރަށް ރަނގަޅު ވާހަކައެއް ތި ފާހަގަކުރެއްވީ. މި މިނިސްޓަރ ވެސް ހަމަ ފާހަގަކުރެއްވި ގޮތަށް، ފާހަގަކުރައްވާ ގޮތަށް ވަރަށް ބޮޑަށް މި ކޮރަޕްޝަނަށް މަގުފަހިވާ ގޮތަށް ކުރެވިގެން ދިޔަ ކަމެއް އެ ކަމަކީ ހަގީގަތުގަ. އޭގެ ސަބަބުން ހަގީގަތުގަ މާލެ ތެރެ ތޮއްޖެހި މި ލެވެލްއަށް އަސްލު މި ދާންޖެހުނު މައިގަނޑު އެއް ސަބަބު އެއީ. އެހެން ކުރިން ވެސް އަޅުގަނޑު ދެންނެވި މިހާރު އަޅުގަނޑުމެންނަށް އެ ޔަގީންކަން އެބައޮތޭ އެ ނުގަވާއިދުން ނަހަމަ ގޮތުގަ އެ ކަންކަން ނުކުރެވޭނެޔޭ، ކުރުމުގެ ފުރުސަތުތަކެއް މިހާރު މިނިސްޓްރީ ތެރޭގަ ނުހިނގާނެޔޭ މިހާރު. އެ ޔަގީންކަން އަޅުގަނޑުމެންނަށް އެބައޮތޭ މިހާރު. އެ ގާނޫނާ ގަވާއިދާ އިމުގެ ބޭރުން އެކަހަލަ ކަންތައްތަކެއް ނުކުރެވޭނެ. އެހެންވީމަ އަޅުގަނޑުމެން އައިއިރުގަ މިއަށް އެއްވެސް ހަމައެއް ލަމައެއް ހަގީގަތުގަ މީގެ ތެރޭގައެއް ނުވެއް ނެތް. ދެން ހަމަ ރަޖިސްޓްރީ ކުރަން ބޭނުން ގޮތަކަށް ރަޖިސްޓްރީ ކޮށްގެން ދެން މިކަހަލަ ގޮތަކަށް މި ކަންތައްތައް މިއޮތީ. އެހެންވީމަ މިނިސްޓަރގެ ވަރަށް ދުރު ވިސްނުންފުޅާ އެކީގަ އަސްލު ކުރެއްވި ވަރަށް ހަރުދަނާ، އަޅުން ދަންނަވާނީ މި ރައްޔިތުންނަށް މި ވަރަށް މި ލުއިފަސޭހަވާނެ ގޮތަކަށް ކުރެއްވި މަސައްކަތެކޭ މި މަސައްކަތަކީ. ދެން އަދި އަޅުން ފާހަގަކޮށްލަން ބޭނުންވާ އެއްކަމެއް އެބަ މި އަޅުމެންނަށް މުޖުތަމަޢު ތެރޭގަ އަޑުއިވިގެން މިދަނީ މިހާރު މި ހަތަރު ފުރޮޅުލީ އުޅަނދު ރަޖިސްޓްރީ ނުކުރެވޭ. ނޫން، އެއީ ގޯހެއް. އިނގޭތޯ؟ މިހާރުވެސް ހަމަ ބަރާބަރަށް ހަމަ ރަޖިސްޓްރީ ކުރުމުގެ ޕްރޮސެސް ބަރާބަރަށް ހަމަ ކުރިއަށްދޭ. އަޅުން މިދަންނަވާ ވާހަކަޔަކީ ރަނގަޅު ގަރާޖެއް އޮވެ، އެ ގަރާޖަކީ ރަނގަޅު ގަރާޖެއް ކަމަށް ވަންޏާ، އަޅުން މޭތި ވެރިފައިކޮށް، އަޅުން ބަލާ ހަދާފަ، އެ ގަރާޖު ރަނގަޅު ގަރާޖެއް ކަމަށް ވާ ނަމަ، ހަމަ ބަރާބަރަށް އެ އޮންނަ ޕްރޮސެސް ތެރެއިން ހަމަ ވަރަށް ރަނގަޅަށް އެކަން ހަމަ ކުރިއަށްދޭ. އެހެމަ އެ އަޅުން ހަމަ ސާފުކޮށްލަދޭން ބޭނުންވޭ، ވަރަށް ގިނަ ހަމަ އަޅުންމެންނާ ބައްދަލުވާ ފަރާތްތަކުން ހަމަ މި އެ ވާހަކަތައް ދައްކާ، މިހާރަކު ރަޖިސްޓްރީއެއް ނުވެވޭ، ނުކުރެވެޔޭ. ނޫން، ރަޖިސްޓްރީ ކުރެވޭ. ގަވާއިދާ ހިލާފަށް ނުކުރެވޭ. ގަވާއިދާ ހިލާފަށް ނުކުރެވޭނެ. އެހެމަ އަޅުންމެން މިހާރުގަ ގެނާ ބަދަލު ތެރޭގަ އަޅުންމެން މިހާރު މި އެ ސިޓީ، މި އަޅުންމެން ގަރާޖު ސިޓީ އަންނަ ހިސާބުން އަޅުންމެންގެ ޓީމެއް ދާނެ ސީދާ މި އެ ގެޔަށް، އެ ގަރާޖަށް ގޮސް، ގަރާޖު ބަލާ، އެ ގަރާޖަކީ ރަނގަޅު ގަރާޖެއްތޯ ބަލާ، އޭގަ އަދި ގަރާޖު އޯނާގެ އަނެއް ކޮންސެންޓެއް އޮތް، ކޮންސެންޓު ބަލާ، މި ހުރިހާ ކަންތައްތަކެއް ކޮށް އެއީ ހަމަ އެ ގަރާޖު އެއީ ރަނގަޅަށް ގަވާއިދާ އެއްގޮތަށް ދާ ގަރާޖެއްކަން ވަރަށް ރަނގަޅަށް ވެރިފައި ކޮށްފަ ދެން އަޅުގަނޑުމެން ރަޖިސްޓްރީ މި ކޮށްދޭނެ. އެކަމު ތި ފާހަގަކުރާ ގޮތަށް އަޅުގަނޑުމެން އައިއިރުގަ، މި ކުޑަކުޑަ އެންމެ ކާރެއް ރަޖިސްޓްރީވާ ތަނަކަށް ވެސް އެބަހުރޭ 30 ކާރު، 40 ކާރު ރަޖިސްޓްރީކޮށްފަ، 10 ކާރު، 15 ކާރު ރަޖިސްޓްރީކޮށްފަ އެބައޮވޭ. އެހެންވީމަ އެކަން މިއޮތީ މިނިސްޓަރގެ މި ދެންނެވި ހަރުދަނާ ވިސްނުންފުޅާ އެކީގަ ނިމުމަކަށް ގެނެސް. މާނަޔަކީ ގާނޫނާ ގަވާއިދާ އިމުގެ ބޭރުން މިހާރު އެކަން ކުރުމުގެ ފުރުސަތެއް މިނިސްޓްރީ ތެރޭގައި ނޯންނާނެ. އޭގެ ތެރެއިން މި އައިޓީ ދާއިރާއިން ވެސް ހަމަ ރަނގަޅު ހަރުދަނާ ފިޔަވަޅުތަކެއް މިނިސްޓަރ ހަމަ ބެލޭނެ ނިޒާމެއް އެބައޮތްތޯ؟ ކޭތޯ؟ ބެލޭނެ ނިޒާމެއް މި ދެންނެވި ގަރާޖެއް ހުރިކަން ނެތްކަން އެ ބެލޭނެ ނިޒާމެއް އެބައޮތްތޯ؟ އާދެ، އާދެ. އެ ވާހަކަ ނޫންތޯ އަޅުގަނޑު މި ދެންނެވީ. މިހާރު މާލޭ ސިޓީ ކައުންސިލުން އަޅުގަނޑުމެންނަށް އެ ގަރާޖު ސިޓީ އެ ފަރާތަކަށް ދެއްވި އެ ފަރާތަކުން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިމަ އަޅުގަނޑުމެންގެ ޓީމެއް ދާނެ، ޓްރާންސްޕޯޓް މިނިސްޓްރީގެ ޓީމެއް އެ ގަރާޖެއް ރަނގަޅަށް އެ ގަރާޖުގަ ފުރަތަމަ ބައްލަވާނެ، އެ ގަރާޖަކަށް ރަޖިސްޓްރީ ކޮށްފަ ކާރެއް އޮތްތޯ. އެ ގަރާޖަށް ކާރެއް ރަޖިސްޓްރީ ކޮށްފަ ނެތްކަމަށް ވާނަމަ، އަޅުގަނޑުމެންގެ ޓީމަކުން ދާނެ. އެ ގަރާޖަކީ ރަނގަޅު ގަރާޖެއް ނޫން ކަމަށް ވަންޏާ، އެ އެޕްލިކޭޝަން ރިޖެކްޓް ވާނެޔޭ. އަޅުގަނޑުމެންގެ ޓީމު ގޮސް ބަލާ ހަދާ، އޭތި ވެރިފައިކޮށް ހަދާ، ގޭގެ ވެރިފަރާތާ ވާހަކަ ދައްކާ، މި ހަމަ ރަނގަޅަށް ގޮއްސަ އޮތް ގަރާޖެއްތޯ ވަރަށް ރަނގަޅަށް ވެރިފައި ކޮށްފައި އަޅުގަނޑުމެން ރަޖިސްޓްރީ ކުރާނެ. އެހެންވީމަ އެ ހިސާބުން އަޅުގަނޑުމެންނަށް އެހެންވީމަ އެ ހަމަ ޔަގީންކަން އަޅުގަނޑު ހަމަ މިރޭގަސް ހަމަ އާއްމު ރައްޔިތުންނަށް ދެން. މިހާރު ކުރިން އެ ހިނގި ގޮތަށް ގާނޫނާ ގަވާއިދާ އިމުގެ ބޭރުން އެކަމެއް ނުހިނގާނެ. ޒަމާންތަކެއް ވަންދެން އޮތް ވަރަށް ބޮޑު މައްސަލައެއް ކަންނޭނގެ ތި ހައްލު ކުރެއްވި. ހަމަ ގައިމުވެސް އެއްވެސް ބަޔަކަށް ނުވަތަ އެއްވެސް މީގެ ކުރީގަ ވުޒާރާއިން ނުކުރެވުނު ކަންތައްތަކެއް ކަންނޭނގެ ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ތި ހާސިލު ކުރެއްވި. އަޅުގަނޑުމެންގެ ރާއްޖޭގަ ދެން ބަލާލާއިރު އިނގޭތޯ މި ވަރަށް ގިނަ ޕްރޮފެޝަންތައް އެބަހުރި. މި ދެންނެވި މިސާލަކަށް ދަންނަވާ ޕައިލެޓުންނާ އިންޖިނިއަރުން އިނގޭތޯ. މި ދާއިރާތަކުގެ ފަރާތްތަކުން ހަދަންޖެހޭ އިމްތިހާނުތައް ހެދުމަށްޓަކާ މީގެ ކުރިން މި ބައެއް އަވަށްޓެރި ޤައުމުތަކަށް ދަތުރު ކުރަން އެބަޖެހޭ. ދެން ހަމަ ވަރަށް ބޮޑު ހޭދައެއް ވެސް ކުރަން ޖެހޭ ކަމެއް، ވަރަށް ގިނަ ވަގުތުތަކެއް ވެސް މި ކަމުގައި އެބަ ހޭދަވޭ. ދެން ރައީސްގެ ވައުދާ ނުވަތަ ސަރުކާރުގެ ސިޔާސަތުގެ ތެރެއިން މިކަން ނިމުމަކަށް ގެނެސް ރާއްޖޭގަ މިކަން ކުރެވޭނެ އިންތިޒާމެއް ހަމަޖެއްސުން އެބަ ހިމެނޭ. މިކަން މި ފަހިވެގެން ދާ ދިޔުން ނުވަތަ ދިޔަ ދިޔުމަކީ ކިހާވަރެއްގެ ލުޔެއްތޯ؟ ކޮބައިތޯ މިކަން މިހާރު އިންތިޒާމް ވެފަ އޮތީ؟ އާދެ، އަޅުގަނޑު ދަންނަވާނީ މި ވަރަށް ގިނަ ދަރިވަރުންނަށް ވަރަށް ބޮޑު ދަތިކަމަކަށް ވެފަ އޮތް ކަމެއް، ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ މި ސަރުކާރުން ނިންމަވާ ދެއްވި ކަމީ، މިހާރު އެ ކުރީގަ ސޯލްވް ނުކުރެވި އޮތް ކިއު އެއްކޮށް ނިމުމަކަށް އައިސް އޮތް ކަމަކީ، މި އަޅުގަނޑުމެން މި ބުނާ ގޮތަށް އެގްޒޭމް ދެވޭނެ ސެންޓަރެއް ގާއިމް ކުރެވިގެން ދިޔުން. ޖެނުއަރީ މަހުގެ 10 ވަނަ ދުވަހު، އާދެ، ވަރަށް ކުރު މުއްދަތެއްގެ ތެރޭގަ ސެންޓަރު އެއްކޮށް ގާއިމް ކުރުމަށްފަހު، ތަރުތީބު ކުރެވިގެން މި އެގްޒޭމްތައް ދެމުން ދެމުން ގޮސް، މިހާރު ކިއުއެއް ނެތި އެ ކުރިޔަށް އެ ދަނީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ އެ ތިއަރީ އެގްޒޭމްތައް ދިނުމަށްޓަކާ އެ ހޯއްދަވާ ދެއްވި ފަސޭހަ ގޮތުގެ ސަބަބުން މި އޭވިއޭޝަން ދާއިރާގެ އިންޖިނިއަރިން އަދި އޭވިއޭޝަން މި ދެބައި އެއްކޮށް އަޅުގަނޑުމެންނަށް އެ ދިޔައީ މިހާރު އެ ދަރިވަރުންނަށް ވަރަށް ބޮޑު ލުޔެއް ލިބިގެން އެ ދިޔައީ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ ހަމަ ވަރަށް ބޮޑު ފަސޭހައެއް ލިބިގެން ދިޔައީ. އަދި ކުރިޔަށް އޮތްތާގަ މިއަށްވުރެ ފަސޭހަ ވާނެ ގޮތަކަށް އެ މިހާރު މިހިރަ ސެންޓަރަށްވުރެ ފަސޭހަ ސެންޓަރެއް ގާއިމް ކުރުމުގެ މަސައްކަތް މިހާރު ކުރެވެމުން އެބަދޭ. ކުރިން ކިހާ ވަގުތެއް ހޭދަ ކުރާ ކަމެއްތޯ މީ؟ އާދެ، މި ބޮޑު މައްސަލައަކަށް ވެގެން، ކިއު ގިނަވެގެން، ކުދިންނަށް އެ އެގްޒޭމް ދެވޭނެ ގޮތެއް ނެތިފަ، އެތައް ބައިވަރު ކުދިންތަކެއް ތިއްބާ، ކުރު މުއްދަތެއްގެ ތެރޭގަ މިކަން ސޯލްވް ކުރެވިގެން ދިޔަ ކަމީ، އެއީ އަޅުގަނޑުމެން މިހާރު ކިއުއެއް ނެތުން އެ އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވިގެން މިދަނީ މިއަށް ގެނެވުނު ހެޔޮ ރަނގަޅު ބަދަލެއްގެ ގޮތުގަ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ ދަތުރުފަތުރާ އަދި މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާއިން ކުރެއްވި މުހިއްމު މަސައްކަތުގެ ތަފްސީލްތައް. 52 ހަފްތާ ސަރުކާރާއެކު ކުރިއަށް. ކަވަރޭޖް އެކްސްކްލޫސިވް ސްޕޮންސަރ، އުރީދޫ މޯލްޑިވްސް. I'll try that. މީސަޅިލަވެން. މި ހެޑްސެޓްގެ އެހާ ސަޅި ތަންކޮޅަކީ މީގެ ބޭސް އެހާ ރީތިވެ. މި ޕްރައިސް. ޓިކްޓޮކާ އުރީދޫއާ ގުޅިގެން ރާއްޖެއަށް ޓިކްޓޮކަށް ހާއްސަ ޑޭޓާ ޕެކްތަކެއް އެކްޓިވޭޓް ކޮށްލުމަށް އުރީދޫ އެޕް ހިޔާރު ކުރައްވާ. ހަލޯ؟ ދިވެހިރާއްޖޭގެ ޓެލެކޮމް ދާއިރާއަށް ބޮޑު އިންގިލާބެއް ގެނުވައިދިނީ 2005 ވަނަ އަހަރު. އޭރުގެ ކުރިއެރުމުން މިއަދުގެ ދިރިއުޅުން ފުރިހަމަކޮށްދިން. އެންމެންގެ ހިޔާލުތައް އަޑުއަހާ، ބޭނުންތަކަށް އިޖާބަދިން. ދިމާވާ ދަތިތަކަށް އެތަކެއް ހައްލެއް ހޯދައިދިން. މިއަދު އުރީދޫއިން އަނެއްކާވެސް ވަރަށް ފަހުރުވެރި ކަމާއެކު މި ފޯރުކޮށްދޭން ފެށީ މުޅި ރާއްޖެއަށް 5G. މިހާރު ރާއްޖޭގެ 60% މީހުންނަށް 5Gގެ ހިދުމަތް ލިބިގެންދާނެ. މުޅިން އާ ސްޕީޑެއް ތަޖުރިބާކޮށްލުމަށް 5G ޖައްސާލާ. އޭރުވެސް، މިހާރުވެސް، އަދި މާދަމާވެސް އުރީދޫއާއެކު އެންމެ ކުރީގަ. ހަދިޔާ، ހަދިޔާ، ހަދިޔާ! ރާސްޓަސް ކޮށްގެން ސަޕްރައިޒަކަށް ހުސްވެސް ހަދިޔާ! އެޕަލް ޓީވީއާ އައިފޯނުން ފެށިގެން ސެމްސަން ގެލެކްސީ ބަޑްސް އަދި ވޮޗް ވެސް. ނުވިތާކަށް އެއާ ފްރަޔަރ، ޓީޝާޓް، ބެޓް، ބޯޅަ. ހަމަ ސަޕްރައިޒް ވާވަރަށް އެކި ވައްތަރުގެ ހަދިޔާ. ކޮންމެ ފިހާރައަކުން ރާސްޓަސް ކުރިޔަސް ޕްރޮމޯޝަންގަ ބައިވެރިވެވޭނެ. ރާސްޓަސް ސަޕްރައިޒް ކުރިއަށް ދާނީ 31 ޑިސެމްބަރުގެ ނިޔަލަށް. އަދިވެސް އެއްފަހަރު ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މައުލޫމާތު ހިއްސާކޮށްލަމުން މިދަނީ ދަތުރުފަތުރާ އަދި މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާގެ މަސައްކަތްތަކާ ގުޅޭގޮތުން. ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ ތިބޭފުޅުންވެސް. އަދި ދަތުރުފަތުރުގެ ނިޒާމުގެ ތެރޭގަ ހުރި މައްސަލަތައް ހައްލުކުރުމަށްޓަކާ ސަރުކާރުން ސިޔާސަތުތަކެއް ޕްލޭންތަކެއް އެބަ އެކަށައަޅަމުން ގެންދަވާ. އަޅުގަނޑު ހިތުން މީގެ ތެރެއިން ވަރަށް މުހިއްމު އެއް ކަމެއް މި މާލެ ފަހިގެ ނަމުގަ މި ވަނީ ޚާއްޞަ ޕްލޭނެއް އިފްތިތާޙުކޮށްފަ. އެބަހުރި ޓައިމްލައިންތަކެއް ވެސް ކަނޑައަޅާފަ ކަންކަން ކުރިއަށް ގެންދިއުމަށްޓަކާ އެކަންކަން ހާސިލް ކުރަން ބޭނުންވާ މުއްދަތުތަކެއް އެބަހުރި ކަނޑައަޅާފަ. އަޅުގަނޑު ހިތުން 5 އަހަރު ދުވަހުގެ ތެރޭގަ މި ހާސިލް ކުރަން ބޭނުންވާ ނުވަތަ މި ކަންކަން ހާސިލް ވެއްޖެނަމަ އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ހުރި ވަރަށް ގިނަ މައްސަލަތަކެއް ހައްލު ވާނެ ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަން އެ ފަހި މި ޕްރޮގްރާމަށް ބަލާއިރު. ހަގީގަތުގަ ރާއްޖެއަށް ކިހާ މުހިއްމު ކަމެއްތޯ މި ދެންނެވި، ކޮންކަހަލަ މައްސަލަތަކެއްތޯ މީގެ ތެރެއިން ހައްލުވާނެ، ކިހާ މުހިއްމު ކަމެއް ގޮތުގަތޯ ފާހަގަކުރައްވާނީ މި ދެންނެވިހެން މާލެ ފަހި ޕްރޮގްރާމަކީ؟ ޝުކުރިއްޔާ. އަޅުގަނޑު އަނެއް ހަމަ އެއްޗެއް ދަންނަވާލަން. މި ހަގީގަތުގަ އަނެއް މި އަޅުގަނޑުމެންނަށް މި ސަރުކާރު އައިސް މި ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާއިން މި ކުރަން ފެށުނު ކަންތައްތަކުގެ ތެރޭގަ މި މާލެ ފަހި ޕްރޮގްރާމުގެ މި ޕްލޭންއެއް ހަގީގަތުގަ މި މަސައްކަތެއް ފެށިގެން މި ދިޔައީ. މި އަޅުގަނޑު ގަބޫލުކުރާނެ ހަގީގަތުގަ ވަރަށް، ވަރަށް މުހިއްމު މަސައްކަތެކޭ. އަޅުގަނޑުމެންގެ މި މުޅި ސެކްޓާއަށް، މުޅި ދާއިރާއަށް މި ގުޅުން ހުރި ވަރަށް ގިނަ، ވަރަށް ގިނަ ކަންތައްތަކަށް މީގެ ސަބަބުން ހައްލު ލިބިގެން ދާނެ. ޖުމުލަ 27 ކޮމްޕޯނެންޓެއްގެ މައްޗަށް އެކުލެވިގެން އަނެއް މި ބަހާލެވިގެން މަސައްކަތްތައް ހަމަ ވަރަށް، ވަރަށް ހަރުދަނާ އުސޫލެއްގެ ތެރެއިން ކޮމިޓީތަކެއް އެކުލަވާލެވި، ހަމަ ކޮންމެ ކޮމިޓީއަކާ ވަކިން ޓާސްކުތައް ހަވާލު ކުރެވި، ހަމަ މިނިސްޓަރ ހަމަ މި ވީކްލީކޮށް އޭގެ އަޕްޑޭޓްސްތައް ހަމަ ނަންގަވަމުން ގެންދަވަނީ. އެހެންމަ ދެންމެ ތި އަޅުން މި ވާހަކަ މި ފާހަގަކޮށްލެވި، ފާހަގަކޮށްލި އެކަ ތި ޓައިމްލައިންގެ ވާހަކަ ފާހަގަކޮށްލި. އެހެންމަ އަޅުން ދަންނަވާނީ އިރާދަކުރެއްވިޔާމު، މިހާރު އަޅުމެން މިނިސްޓާގެ މި މަސައްކަތްތައް މި ހުރި ގޮތަށް ބައްލަވާ ކަމަށް ވަންޏާ، އަޅުމެންގެ ޓީމްތަކުގެ މަސައްކަތް މި ކުރިއަށް ދާ ގޮތަށް ދާ ކަމަށް ވަންޏާ، މި 5 އަހަރު ދުވަސް ތެރޭގަ އަޅުމެންގެ މި ޓާގެޓަށް މި ރީޗުވުމަކީ މީގެ އުނދަގޫ ކަމެއް ނޫން. މި މާލެ ފަހި ޕްރޮގްރާމުގެ ދެންމެ އަޅުން މި ދެންނެވި 27 ކަންތައް، 27 ކަމެއް މައިގަނޑު މިއޮތީ ނެގިފަ. އެ ކަންތައްތައް އަޅުމެންނަށް ހާސިލް ވީމަ، މި ދާއިރާގަ މިހުރި ހަމަ ވަރަށް ގިނަ ކަންތައްތަކަށް ހައްލު ލިބިގެން ދާނެ. ހާއްސަކޮށް އެންމެ ބޮޑަށް އަޅުގަނޑު ފާހަގަކުރާނީ މާލޭގަ މިހުރި ތޮއްޖެހުމާ، މާލޭގެ ރައްޔިތުންނަށް މަގުތަކަކީ އަމާން ރައްކާތެރި ތަނެއްކަމުގެ އިހުސާސް މީގެ ސަބަބުން ހަމަ ޔަގީނުން ވެސް ކުރެވިގެން ދާނެ. ހަމަ މި ޕްރޮގްރާމް ކާމިޔާބު ޕްރޮގްރާމަކަށް ހެދުމަށްޓަކާ ހަމަ މިނިސްޓަރ ވެސް އަދި މިނިސްޓަރގެ ޓީމް އަޅުން މި ދެންނެވި މުޅި މިނިސްޓްރީގެ ޓީމް އެއްކޮށް ހަމަ މަސައްކަތް ކުރަމުން ގެންދަނީ ހަމަ ރެޔާ ދުވާލު. މީގެ ސަބަބުން ހައްލު ލިބިގެންދާނެ މުޅި މި ދާއިރާގެ ހުރިހާ ކަންތައްތަކަށް ވަކިން ހާއްސަކޮށް މާލޭގެ މި ތޮއްޖެހުމާ މާލޭގެ މަގުތަކަކީ އަމާން ރައްކާތެރި ތަނެއް ގޮތުގަ ވެ މި ތަން މި ހަމަޖެހިލައިގެން އަޅުމެންނަށް މަގުމަތީގެ އުޅުމުގެ މަގު ފަހިވެ ތަނަވަސްވެގެން ދާނެ މި މާލެ ފަހި ޕްރޮގްރާމް ކާމިޔާބު ޕްރޮގްރާމަކަށް ވެގެން ގޮސް. އަދި މި އަޅުމެން މި ރާއްޖެ ނުވަތަ މާލެ ސަރަހައްދަށް ބަލާލާއިރު މި އެކްސިޑެންޓްތައް ގިނަވުން އިނގޭތޯ؟ އެކަމް އެކްސިޑެންޓްތައް ގިނަވެ ދެން ތޮއްޖެހުމުގެ ކަންކަން އޮތުމުގެ ސަބަބުން ވެސް ހަމަ އެކްސިޑެންޓްތައް ގިނަވާނެ. މިކަމާ ގުޅިގެން ފިޔަވަޅުތަކެއް އެޅުމުގެ ގޮތުން ރައީސް އެބަހުރި އިދާރާތަކަށް ކަންކަން ތަންފީޒު ކުރުމަށް އަންގަވާފަ. މި ވަކި ކަންތައްތަކެއް އެކަމާ ގުޅުންހުރި އެކި މުއައްސަސާތަކަށް، ވުޒާރާތަކަށް ނުވަތަ އިދާރާތަކަށް އަންގާފަ. ކިހިނެއްތޯ ޓްރާންސްޕޯޓް މިނިސްޓްރީއަށް ނުވަތަ މި ދަތުރުފަތުރުގެ ވުޒާރާއިން މިކަމާ ގުޅިގެން މިފަދަ ކަންކަން ހައްލު ކުރުމަށްޓަކާ މި ރައީސްގެ އެ ފިޔަވަޅުތަކާ ނުވަތަ އެންގެވި އެންގެވުންތަކާ ގުޅިގެން ކުރައްވާ މަސައްކަތަކީ ކޮބައިތޯ؟ ވަރަށް މުހިއްމު ފިޔަވަޅުތަކެއް ކަން އަޅުގަނޑު ހިތުން. ޝުކުރިއްޔާ. އެކަމާ ގުޅިގެން ދެން ވަރަށް އަނެއް މި ހަމަ ވަރަށް އަވަސް މުއްދަތެއްގެ ތެރޭގަ ވަރަށް އަވަސް ފިޔަވަޅުތަކެއް ހަގީގަތުގަ މިނިސްޓްރީން ވެސް ވަނީ އަޅުއްވާފަ. ދެން ކަމާބެހޭ، އަޅުމެން ހަމަ ކަމާބެހޭ ގުޅުން ހުރި ހުރިހާ އިދާރާތަކެއް ގުޅިގެން މިހާރު އެއަށް ހަދަންޖެހޭ ގަވާއިދުތަކާ އަނެއް މި ގަވާއިދަށް ގެންނަންޖެހޭ ބަދަލުތަކެއް ވަންޏާ މި ބަދަލުތައް ގެނެވިގެން އަލަށް ހަދަންޖެހޭ ގަވާއިދު، އެ ގަވާއިދުތައް ހެދި، ހަމަ ރައީސްގެ މި ނިންމެވުމާ އެއްގޮތަށް އެ މަސައްކަތް ހަމަ ފެށިގެން މިހާރު އެދަނީ ކުރިއަށް. އެހެމަ މި ގުޅުން ހުރި މުއައްސަސާތައް އަޅުގަނޑު މި ދެންނެވި މިސާލަކަށް އަނެއް މި މޯލްޑިވްސް ޕޮލިސް ސާވިސްއާ އަނެއް ޓްރާންސްޕޯޓް މިނިސްޓްރީއާ ދެން މި ފަރާތްތައް ގުޅިގެން އެ ހަދަންޖެހޭ ގަވާއިދުތަކާ އެ ކަންތައްތައް ގަވާއިދަށް ގެންނަންޖެހޭ ބަދަލުތަކެއް ވެއްޖެ ހަމަ ގެނެވި އެ ކަންތައްތައް ހަމަ އޭގެ އަމަލީ މަސައްކަތް މިހާރު ފެށިގެން ހަމަ ކުރިއަށް އެދަނީ، އެ ތަންފީޒު ކުރެވެމުން އެދަނީ. ކުރިންވެސް ދެންނެވި ގޮތަށް މި ޕްރޮގްރާމް ފެށިވެސް އިޝާރާތް ކުރި މި ނުބައި ޒޯންތަކަށް ނުވަތަ އެހެން ޒޯންތަކަށް ރަޖިސްޓްރީ ކޮށްފައިވާ އުޅަނދުތައް މާލެ ސަރަހައްދުގަ ދުއްވުމުގެ މައްސަލަ އިނގޭތޯ. ދެން މިހާރު އަޅުގަނޑު ނުފެނޭ ކަންނޭނގެ އެހެން ޒޯނަކަށް ރަޖިސްޓްރީ ކޮށްފައި އުޅަނދެއް މާލެ ސަރަހައްދުގަ ދުއްވާ. ދެން މިހެންވެސް އެ ފަރާތުގެ ކަންބޮޑުވުންތަކެއް އެބަހުރި އެކަން ޒޯން ބަދަލު ކުރުމުގަ ހުރި އުނދަގޫތަކެއް. ކޮބާތޯ މިކަމުގަ ކުރެވޭ މަސައްކަތަކީ؟ އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެން ޖެހިލަންވީހެން މާލެ ފަހި ޕްރޮގްރާމް އިނގޭތޯ. މާލެ ފަހި ޕްރޮގްރާމަކީ ރައީސުލްޖުމްހޫރިއްޔާ އަޅުގަނޑުމެން މިނިސްޓަރ އިސްނަންގަވައިގެން މި ފެށި ޕްރޮގްރާމަކީ މާލެ މި އޮތް ތޮއްޖެހުން ކުޑަކުރުމަށްޓަކާ ފެށި ޕްރޮގްރާމެއް. މި ޕްރޮގްރާމް ތެރޭގަ މި ހިމެނީ މައިގަނޑު ގޮތެއްގަ ތިން ކަމެއް އިނގޭތޯ. މި ތިން ކަމުގެ ތެރޭގަ ފުރަތަމަ ކަމަކަށް މި އިންނަނީ މި ސަރަހައްދު ޑީކޮންޖެސްޓް ކުރުމަށްޓަކާ ގެންނަންޖެހޭ ބަދަލުތަކަކީ ކޮބައިތޯ. އެގޮތުން އަޅުގަނޑުމެން ފުރަތަމަ ބަލާލަން ޖެހެނީ ކީއްވެގެންތޯ އަޅުގަނޑުމެން އަސްލު މާލޭގަ މި ހުރިހާ ކަމެއް މި ދިމާވީ. އުޅަނދު ފަހަރުތައް ރަޖިސްޓްރީ ކުރާވަރު އިތުރުވުން. އުޅަނދު ފަހަރުތައް ރަޖިސްޓްރީ ކުރުމުގަ އެބަ ޖެހޭ ގޮތްތަކެއް ގެންގުޅެން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ އެ އުޅަނދު ފަހަރުތައް މަދު ކުރެވޭނެ ފޯމިއުލާތަކެއް ގެންނަން. އޭގެ އެއްގޮތަކީ އަޅުގަނޑުމެން ޖެހެނީ އުޅަނދު ފަހަރުތައް މިހާރުވެސް މިހިރީ މާލެއިން އެކަށީގެންވާ ވަރަށް އިތުރަށޭ. އެހެންވީމަ އެބަ ޖެހޭ ކޯޓާއެއް ކަނޑައަޅަން. ކިހާ ވަރެއްކަން މާލޭގަ ކެރިން ކެޕޭސިޓީއަކީ ކަނޑައެޅުން. އެކަމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތަކެއް ކުރެވިގެން މިހާރުވެސް މާލެ ސިޓީއާ މިނިސްޓްރީއާ ގުޅިގެން މަސައްކަތް ކުރެވިގެން ދަނީ. އެއީ މާލެ ފަހި ޕްރޮގްރާމް ތެރޭގަ ހިމެނޭ ކޮމްޕޯނެންޓް ތެރޭގަ ހިމެނޭ އެއް ކޮމްޕޯނެންޓެއް ގޮތުގަ މި ހިމެނެނީ. ހަމަ އެއާއެއްކޮށް ދެންމެ ޑެޕިއުޓީ މިނިސްޓަރ ވެސް ފާހަގަކުރެއްވި ގޮތަށް މި ގަވާއިދާ ހިލާފަށް ރަޖިސްޓްރީ ކުރަމުން އައި ކަންތައްތަކަށް ނިމުމެއް އައުމުގެ ސަބަބުން ހަތަރު ފުރޮޅުލީ އުޅަނދު ފަހަރުތައް މާލޭގަ ރަޖިސްޓްރީ ކުރާ ނިސްބަތް އެތައް ގުނައަކުން ކުޑަވެގެން ދިޔަ. އަޅުގަނޑުމެން ގަވާއިދަކަށް އެއްވެސް ބަދަލެއް ނުއެއް ގެންނަން. ހަމަ އެ ގަވާއިދުތައް ހުރި ގޮތަށް ހުއްޓާ ތަންފީޒު ކުރުމަށް ގެނައި ޗޭންޖަކާ އެއްކޮށް އެ ބަދަލުތައް ގެނައީ. އެހެންނަމަވެސް އަދިވެސް އަޅުގަނޑުމެންނަށް ދެފުރޮޅުލީ އުޅަނދު ފަހަރުތައް ހަމަ އެ ޓްރެންޑުގަ ރަޖިސްޓްރީ ވަމުންދޭ. މާނަޔަކީ އެޔަށް އެބަ ޖެހޭ އަޅުގަނޑުމެން ގަވާއިދުތަކުގެ ތެރެއިން ބަދަލުތަކެއް ގެންނަން. އެ ބަދަލުތަކާ އެއްކޮށް އަޅުގަނޑުމެންނަށް މާލެ މި ޑީކޮންޖެސްޓް ކުރުމަށްޓަކާ މި ގެންނަން ޖެހޭ ކަންތައްތައް ކުރެވިގެން ދިޔާމަ އަޅުގަނޑުމެންނަށް މިތަނުގަ އެ ފަސޭހަތަކެއް ލިބިގެން ދާނެ. ދެންމެ އަޅުގަނޑުމެން ހަމަ ޑެޕިއުޓީ މިނިސްޓަރ ފާހަގަ ކުރެއްވި ގޮތަށް 16 ޕާކިން ބިލްޑިންގ އެބަ އަޅަން ޖެހޭ. އުޅަނދު ފަހަރުތައް ޕާކް ކޮށްފަ މި ހުންނަނީ މާލޭގެ މަގުމަތީގަ. ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ވެސް މި ބޭނުން ކުރަނީ ޕާކް ކުރުމަށްޓަކާ ޕާކިން ބިލްޑިންގްތަކެއް އެބަ ހުންނަން ޖެހޭ. ބިލްޑިންގްތަކެއް ނެތި މަގުމަތީގަ ޕާކް ކޮށްގެން މަގު މީ ދުއްވަން އޮތް ތަނަކީ ވެސް މަގު އެހާ ހަނި، އެހާ ކުޑަކުޑަ ޖާގައެއް މި އޮތީ. ހިނގަން ވެސް އޮތީ އެތަން. އެ ހުރިހާ ކަމަކަށް ޕާކް ކުރުމުގެ ޖާގަ އަޅުގަނޑުމެން ކަނޑަނާޅާ އަޅުގަނޑުމެންނަކަށް މާލެއަކަށް ލުޔެއް ނުލިބޭނެ. އެކަމަށްޓަކާ މާލެ ފަހި ޕްރޮގްރާމުގެ ތެރެއިން ޖާގަ މި ހޯދަނީ. ހަމަ އެ ޖާގަ ހޯދުމަށްޓަކާ އެބަ ޖެހޭ ވަރަށް ބައިވަރު ކަންތައްތަކެއް އެބަ ކުރަން ޖެހޭ. ސެޓްފިކެޓް އޮފް އެންޓައިޓްލްމަންޓް އެބަ އަޅުގަނޑުމެން ހޯދަން ޖެހޭ. އަޅުގަނޑުމެން އެބަ ޖެހޭ އުމުރު ފުރާއެއް ކަނޑައަޅަން، ބޭނުން ކުރެވޭނެ އުމުރު ފުރާއެއް ކަނޑައަޅާ ދޭން އެބަ ޖެހޭ. އަޅުގަނޑުމެން އެ ތަނެއްގަ ކެރީ ކުރެވޭނެ ނޫނިޔާމު ގެންގުޅެވޭނެ އުޅަނދު ފަހަރުތަކުގެ އަދަދު އަޅުގަނޑުމެން ކަނޑައަޅަން އެބަ ޖެހޭ. މި ހުރިހާ ކަންތައްތަކެއް ގެނައިމާ އަޅުގަނޑުމެންނަށް މާލޭގެ މަގުތަކުގަ ފަސޭހައިން ނޫނިޔާމު އަޅުގަނޑުމެންނަށް ރައްކާތެރިކަމާ އެއްކޮށް ދަތުރުފަތުރާ އަދި ހިނގާ ބިނގާ އުޅެވޭނެ ގޮތްތަކެއް އަޅުގަނޑުމެންނަށް ފަހިވެގެން މިދަނީ. އެހެންވީމަ އެކަން ކުރުމަށްޓަކާ މާލެ ފަހި ޕްރޮގްރާމްގެ ތެރެއިން މި ކުރަންޖެހޭ ކަންތައްތައް ކޮށް ނިމޭ އިރު އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ ފަހި މާހައުލެއްގަ އޮތް މާލެ. އެއީ ފަހި ތަނެއްގެ ގޮތުގަ ފެނިގެން ދާނީ. އެކަމަށްޓަކާ މި ހުރިހާ ޕްރޮގްރާމްތަކެއް ފެށިގެން އަންނައިރު ތި ވިދާޅުވާ ގޮތަށް ޕާކިންއާ މި ހުރިހާ ކަންތައްތަކެއް މި ކުރިއަށް ގެންދެވެނީ މި ކަންތައްތައް ކުރުމަށްޓަކާ. އިނގޭތޯ؟ ތި އިޝާރާތް ކުރެއްވި ވާހަކަ އަޅުގަނޑުމެން އެބަ ފެނޭ ވަރަށް ދުވަސްވީ އުޅަނދުތައް މާލެ ސަރަހައްދުގަ ވެސް އަދި އެހެން ރަށްރަށުގަ ވެސް މިދަނީ 604 ފުރޮޅުލީ އުޅަނދުތަކަށް ބަލާއިރުގަ ވަރަށް ޒަމާންވީ އުޅަނދުތަކެއް އެބަހުރި. އަދި މި ދެ ފުރޮޅުލީ ސައިކަލް ކަމުގަ ވީނަމަވެސް އިނގޭތޯ. އެހެންމަ ވަރަށް އުމުރު ދުވަސްވެފަ ހުރި އުޅަނދުތަކެއް ވުމުގެ ސަބަބުން ވެސް އެބަހުރި މަގުމަތީގައި އަދި މި ތަކެތި ބޭނުން ކުރުމުގައި ދަތިތަކެއް. ކޮބާތޯ މިކަމަށް އޮތް ހައްލަކީ؟ މިކަމަށް މަސައްކަތްތަކެއް ކުރެވޭބާއޭ؟ އަދި މާލެ ފަހި ޕްރޮގްރާމް ތެރޭގަ ހިމެނޭ ކަންތައްތަކުގެ ތެރޭގަ ހިމެނޭ އެއްކަމެއް އެއީ، އުމުރު ފުރާ ކަނޑައެޅުމަށްޓަކާ ކުރަންޖެހޭ ކަންތައްތައް. އެކަންކަން ކުރުމުގެ މަސައްކަތް ކުރެވެމުން އެބަދޭ. އެގޮތަށް ކުރެވިގެން ދާއިރު އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ އެއްކަމަކީ، މިހާރު ގަވާއިދުގެ ތެރޭގަ އޮތް ގޮތަކީ، ރާއްޖެއަށް އުޅަނދެއް ރަޖިސްޓްރީ މި ކޮށްދެނީ ވަކި އުމުރު ފުރާއެއްގެ އުޅަނދު ފަހަރުތައް ރަޖިސްޓްރީ ކޮށް މިދެނީ. އެހެންނަމަވެސް، ގަވާއިދަކުއެއް ނުއެއް ބުނޭ ކިހާ އުމުރު ފުރާއެއްގެ ކިހާ ދުވަހެއް ވީމަކަން މި ރެޖީމްގެ ތެރެއިން އެ އުޅަނދެއް ނައްތާލެވޭނެ ނޫނިއްޔާ ގެންދެވޭނެ. އަޅުގަނޑުމެން ފާހަގަކޮށްލަން ޖެހޭ މާލެ ފަހި ޕްރޮގްރާމް ތެރޭގަ ބައިބެކް ޕްރޮގްރާމާ އަދި އުމުރު ފުރާއެއް ކަނޑައެޅުމާ މި ހުރިހާ ކަންތައްތަކެއް އެބަ ސެޓްފިކެޓް އޮފް އެންޓައިޓްލްމަންޓް ދިނުމާ، ސެޓްފިކެޓް އޮފް އެންޓައިޓްލްމަންޓް ދޭއިރު އެ ދެވިގެން މިދަނީ ވަކި މުއްދަތަކަށް ކަމާ މި ހުރިހާ ކަންތައްތަކަކީ މި ޕްރޮގްރާމް ތެރޭގަ ހިމެނިގެން ދާ ކަންތައްތައް. އަޅުގަނޑުމެންނަށް ދިމާވެގެން މިއުޅޭ އެންމެ ބޮޑު އެއް މައްސަލައަކީ، އުޅަނދެއް ރަޖިސްޓްރީ ކުރުމަށްފަހު، އެ އުޅަނދެއް އެ ސަރަހައްދެއްގަ ދުއްވޭނެ ވަކި މުއްދަތެއް ކަނޑައެޅިފަ ނެތުމަކީ، ހަމަ އިތުރަށް މި ކަންތައްތައް ކޮންޖެސްޓް ވުމަށް ލިބިގެން ދިޔަ ފުރުސަތެއް. ދުނިޔޭގެ ކުދިކުދި ގައުމުތަކުގަ މި ކަންތައްތަކަށް އެބަހުރި ސޮލޫޝަންސްތަކެއް ހޯދަދީފަ. އެ ސޮލޫޝަންސްތަކާ އެއްކޮށް، އަޅުގަނޑުމެން ވެސް ހަމަ މި ޕްރޮގްރާމް ތެރެއިން، މާލެ ފަހި ޕްރޮގްރާމްގެ ތެރެއިން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންގެ މިނިސްޓާ އެއްކޮށް މި ކަންތައްތައް ކޮށް ނިމިގެން ދާއިރު، އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ މި ފަސޭހަތައް. ކުރިއަށް ހުރި ދުވަސްތަކުގަ އަޅުގަނޑުމެން މިހާރު މާލެ ފަހި ޕްރޮގްރާމްގަ މިހިރަ އެކި އެކި ބައިތަކަށް އިމްޕްލިމެންޓް ވެގެން ގޮސް، މަޑުމަޑުން އަޅުގަނޑުމެން ހަމަ އެ ޓައިމް ތަކެއްގެ ތެރޭގަ، ޓައިމްލައިންއެއްގެ ތެރޭގަ އެކަންކަން ކުރެވިގެން ދިޔާމަ، ތިބޭފުޅުންނަށް މަޑުމަޑުން ފެންނަ ހަމަ އެންމެ ކަމެއް އަދި އަޅުގަނޑުމެންނަށް މި ކުރެވިގެން ދިޔައީ، ގަވާއިދުތަކުގަ ހުރި އެއްވެސް އަޅުގަނޑުމެން ހަތަރު ފުރޮޅުލީ އުޅަނދު ފަހަރުތައް މި ރަޖިސްޓްރީ ނުކުރާނެ ގޮތަކަށް އެއްވެސް ބަދަލެއް ނުގެންނަ، ގަވާއިދުތަކުގަ ހުރި ކަންތައްތަކެއް ހަމަ އެކަނި އިމްޕްލިމެންޓް ކުރެވިފަ، އެ ގަވާއިދާ ހިލާފަށް ކުރެވިގެން ދިޔަ ކަންތައްތައް ހުއްޓާލުމާ އެއްކޮށް އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދިޔައީ، ހަތަރު ފުރޮޅުލީ އުޅަނދު ފަހަރުތައް މާލޭގަ ރަޖިސްޓްރީ ކުރުން ދަށްވެގެން ދިޔަ ތަން ބޮޑު ތަނުން. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން ކުރިއަށް މިއޮތް ދުވަސްތަކުގަ މާލެ ފަހި ޕްރޮގްރާމްގެ ތެރޭގަ އެކި އެކި ސްޓޭޖަސްތަކުގަ އެކި އެކި މި ކަންކަން ކުރެވިގެން ދިޔާމަ އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނީ މި މާލެއަށް މި އަންނަ ފަހިކަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދާތަން. ހުރިހާވެސް ކަމަކީ ހަމަ މި ގާނޫނު ތަންފީޒު ކުރުން ދެއްތޯ؟ ގާނޫނުގަ ހުރި ބައެއް ކަންކަން ތަންފީޒު ނުކުރެވުމުގެ ނަތީޖާ ކަންނޭނގެ އަދު މިއަދު މި އަޅުގަނޑުމެންނަށް ފެންނަނީ ދެއްތޯ؟ ދެން ވަރަށް ބޮޑަށް މި އަލިއަޅުވާލި ހަގީގަތުގަ ދެއްތޯ؟ މި ކަނޑު ދަތުރުފަތުރާ އަދި އެއްގަމު ދަތުރުފަތުރުގެ ކަންކަން ދެން ވައިގެ ދަތުރުފަތުރުގެ ނިޒާމަކީ ވެސް ހަމަ މުހިއްމު ކަމެއް. ރައީސްގެ ވައުދުތަކުގެ ތެރޭގަ އެބަހުރި މި ދާއިރާ ފުޅާކޮށް ވައިޑް ބޮޑީ އެއާކްރާފްޓް ގެނައުން. ދެން ރައީސް އިޝާރާތް ކުރައްވާފައި އެބަ އަންނަ ކުރީކޮޅު ދެއްތޯ؟ މިކަން ވެސް އާ ފެށޭނެ ކަމަށް. ކޮބާތޯ މިކަމަށް ކުރެވޭ މަސައްކަތްތައް ފާހަގަކުރައްވާނެ ގޮތަކީ މިކަން އިތުރަށް ދެންމެ ތި ފާހަގަކުރެއްވި ގޮތަށް މި އަނެއް މި އެއާ ގުޅުން ހުރި މަސައްކަތްތައް މި ޑިސެމްބަރު މަސް ތެރޭގަ ފެށިގެންދާނެ. އަދި އަނެއް އެއާ އެކީގަ އަނެއް ކޮމާޝަލް ދަތުރުތައް އަނެއް މި ޖެނުއަރީ މަހުގެ ކުރީކޮޅުގަ އަނެއް ފެށިގެންދާނެ. އަނެއް ދެން ތި ފާހަގަކުރެއްވި ވައިޑް ބޮޑީގެ ކަންތައްތައް. އަދި އެއާ އެއްކޮށް ހަމަ ވަރަށް އަވަސް މުއްދަތެއްގެ ތެރޭގަ އަދި އިތުރަށް މި ހެލިކޮޕްޓަރުގެ އަނެއް މި ދަތުރުފަތުރުގެ ކަންތައްތައް ވެސް ފެށިގެންދާނެ. ދެން ހަމަ އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ވައިގެ ދަތުރުފަތުރުގެ ވާހަކަ ދައްކާ، އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ އަޅުގަނޑުމެންނަށް ހަމަ ހޯދިފައި އިން ކާމިޔާބީ ވައިގެ ދަތުރުފަތުރުގަ މި ބައިނަލްއަގުވާމީ ދަތުރުތައް މިހާރު ބައެއް ސަރަހައްދުތަކަށް އަޅުގަނޑުމެންނަށް އެގޮތުން ކޮލަމްބޯ، މޯލްޑިވިއަން ކޮލަމްބޯ ދަތުރުތައް އަޅުގަނޑުމެންނަށް ފެށިގެން ހިނގައްޖެ. ހަމަ އެގޮތަށް ހުއްޓިފައި އޮތް ހަނިމާދޫ އަނެއް ޓްރިވެންޑްރަމްގެ މި ދަތުރުތައް ވެސް މިހާރު ފެށިގެން ހިނގައްޖެ. މީގެ ސަބަބުން ހަގީގަތުގަ އާއްމު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ލުއިފަސޭހަ މިސާލަކަށް ހާއްސަކޮށް މި ހަނިމާދޫއިން އަނެއް ޓްރިވެންޑްރަމަށް ދަތުރު ފެށުމާ ގުޅިގެން އުތުރުގަ ދިރިއުޅޭ ފަރާތްތަކަށް އެ ވަރަށް ބޮޑު ލުއިފަސޭހަ ބޭސްފަރުވާ ދަތުރު ކުރާ ފަރާތްތަކަށް މި ވިޔަފާރިވެރިންނަށް ވެސް ހަމަ އޭގެ ސަބަބުން ލުއިފަސޭހަތަކެއް އެބަ ލިބިގެންދޭ. އެހެންމަ މި ކުރިން ފާހަގަކުރެއްވި ގޮތަށް މި ދެ ދާއިރާއާ އެއްކޮށް ހަމަ ވައިގެ ދަތުރުފަތުރުގެ ދާއިރާގަ ވެސް އަޅުގަނޑުމެންނަށް ކާމިޔާބުތަކެއް އެބަ ހާސިލް ކުރެވުނު އެބަ. އަދި ހަމަ ޕްރޮގްރާމަށް ކަނޑައެޅިފަ ވަގުތު ހަމަވަމުން ދިއުމާ އެކީގަ ނިންމާލައްވަމުން ފާހަގަކުރައްވާނެ ކަމެއް ކޮބާތޯ؟ ވަރަށް ކުރުކޮށް އިނގޭތޯ ވިދާޅުވެ. ދެން އަޅުގަނޑު ހަމަ ނިންމާލަމުން ފާހަގަކޮށްލަން ބޭނުންވާ ކަމެއް އެބަދޭ. އަޅުމެން މި ސަރުކާރާ ހަވާލުވެގެން އައިރު މި މިނިސްޓްރީ ތެރެއަށް އައިރުގަ މި ޑޮމެއިންގެ މައްސަލަތަކީ ހަގީގަތުގަ ވަރަށް، ވަރަށް ބޮޑު ގޮންޖެހުމަކަށް، ވަރަށް ބޮޑު މައްސަލަޔަކަށް ވެފަ އޮތް ކަމެއް. އަދި ރައްޔިތުންގެ ހައްގުތަކާ ވަރަށް ބޮޑަށް ގުޅުން ހުރި މައްސަލަ. އެހެންވީމަ ހަމަ ދެންމެ ފާހަގަކުރެއްވި ގޮތަށް މިނިސްޓަރ ވަރަށް ހާއްސަ އިސްކަމެއް ދެއްވާ އެ މައްސަލަތައް ބަލާ މީގެ ތެރޭގަ ހުރި ކަންތައްތައް ރަނގަޅު ކުރުމަށްޓަކާ އެ މަސައްކަތްތައް މިހާރު އެދަނީ ފެށިގެން. ތިބޭފުޅުންނަށް ފާހަގަކުރެވޭނެ މިހާރު ހާއްސަކޮށް ހަމަ މިނިސްޓްރީގަ ވަކި ހާއްސަ މި އެކަމަށް އަނެއް ވަކި ބައެއް ނެގި އެކަން އެބަދޭ ކުރިއަށް. ހަމަ އެގޮތަށް މި އަންނަ އަހަރުގަ މި މިނިސްޓްރީން އިއުލާންކޮށްފަ މި އަންނަ އަހަރުގަ އަނެއް އާ ޑޮމެއިންތައް ވެސް ތައާރަފް ކުރެވި އޭގެ މި ބިޑިން ޕްރޮސެސްއެއްގެ ތެރެއިން އެކަން ވަރަށް ދެފުށް ފެންނަ ކަހަލަ ގޮތަކަށް ކުރިއަށް ގެންދާނެ ކަމަށް އެ ހަމަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން. މިހާރުވެސް ކުރިއަށް ދާ މަސައްކަތެއް. ދެން ހަމަ އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވޭ މި ވަރަށް މި އާންމު ރައްޔިތުންނަށް ވަރަށް ބޮޑު ހާއްސަކޮށް ޒުވާނުންނަށް ވަރަށް ބޮޑަށް މި އަނެއް އޮންނަ ކަމެއް މި އެކަލަ މި ހުރި އެކަލަ މި ޖޫރިމަނާތަކާ މި ޓްރާންސްޕޯޓް ދާއިރާ މި ހުރި އަހަރީ ފީތަކާ މި އެކަހަލަ މި ޖޫރިމަނާތަކާ ގުޅޭ. ދެން ވަރަށް ބޮޑެތި އަދަދުތައް އެބަ ހުރޭ. ދެން މި ހާއްސަކޮށް މި ދެންނެވި ޒުވާނުންނަށޭ މި ކޮންމެ ސަރުކާރަކުން ވެސް އައިސް ދައްކާ ވާހަކައެއް މި ތިމަންނަމެން މިކަމަށް ލުއިފަސޭހަ ގޮތްތަކެއް ހޯދަދޭނަމޭ. މި ސަރުކާރުން އަޅުގަނޑުމެން މިހާރު އެކަމަށް ލުއިފަސޭހަ ގޮތްތަކެއް ހޯދަދިނުމަށްޓަކާ ހަދަންޖެހޭ ގަވާއިދުތައް ހެދި އެކަން ތަންފީޒު ކުރުމުގެ މަރުހަލާގަ މިހާރު މިއޮތީ. އަޅުގަނޑު ދަންނަވަން އޮތީ، އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އާންމު ރައްޔިތުންނަށް ވެސް ހާއްސަކޮށް ޒުވާނުންނަށް މިކަމަށް މި ފަސޭހަ ގޮތްތަކެއް، އެ ޖޫރިމަނާގެ ފައިސާ ދެއްކޭނެ ފަސޭހަ ގޮތްތަކެއް ވަރަށް އަވަހަށް އިރާދަކުރެއްވިޔާމު މިނިސްޓްރީ ތެރެއިން ހަމަޖެހިގެން ދާނެ. އެހެންމަ ދެން ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވަން ބޭނުން، އާދެ، އާދެ. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ މި ސަރުކާރު މި ފާއިތުވެދިޔަ 52 ހަފްތާއަކީ ރައްޔިތުންނަށް ފާގަތިކަމާ މި ލުއިފަސޭހަ ކަންތައްތަކެއް ވެގެންދިޔަ އަނެއް 52 ހަފްތާ ކަމުގަ. ހަމަ އެގޮތަށް މި ދަތުރުފަތުރާ މަދަނީ އުދުހުންތަކާ ބެހޭ ވުޒާރާ ދަތުރުފަތުރުގެ ކަންތައްތައް ރަނގަޅުކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ މިނިސްޓަރ އެ ގެންގުޅުއްވާ ސިޔާސަތަކީ ހަގީގަތުގަ ވަރަށް ހަރުދަނާ ސިޔާސަތެއް. އެހެންވީމަ އެކަމަށްޓަކާ ހަމަ ދެބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. ނަޒީރު، ރަނގަޅު. އަދި ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެބޭފުޅުން ވެސް އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ވާހަކަފުޅުތަކެއް ތި ހިއްސާކޮށްދެއްވީ އިނގޭތޯ. އަޅުގަނޑުމެން އެދެނީ ހަމަ ދަތުރުފަތުރުގެ ދާއިރާއިން އިތުރު ކުރިއެރުންތައް ލިބި އަޅުގަނޑުމެންނަކީ ހަމަ މި ދަތުރުފަތުރަށް ފަހި ފަސޭހަ ގައުމެއް ގޮތުގަ ދެމިއޮތުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަ މައުލޫމާތު މި ހިއްސާކޮށްލީ ދަތުރުފަތުރާ އަދި މަދަނީ އުދުހުންތަކުގެ ދާއިރާއިން ފާއިތުވެދިޔަ 52 ހަފްތާގެ ތެރޭގަ ކުރެއްވި މުހިއްމު މަސައްކަތްތަކުގެ ތަފްސީލްތައް. އިރާދަކުރެއްވިއްޔާ އާ ވުޒާރާތަކެއްގެ މައުލޫމާތާ އެކީގަ މާދަމާވެސް ތިބޭފުޅުންނާ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.